আর মলই ফেট্টো হদুয়ায় কি হর? ওবা, কেয়ামতর দিন নবী অলর কেয়ামত চলিবো। ইয়া নফসি, ইয়া নফসি হইতে হইতে ফরান যাইবো গই। এডে আল্লার অলি কি গরিবো? তো তুই ফেট্টো অই কি গরদ্দে? নবী অলর কেয়ামত গেলে তুই কি গরদ্দে বই বই? তো তোর হতাগুন উনো না তো, ফালতু হতা। যেডে নবী অলর হতা কেয়ামত চলিবো বিলে হর, নবী অলর কেয়ামত চলিবো, তো তুই কি গরদ্দে? কেয়ামতর দিন অলি আল্লাহ অলরে আল্লায় এখতিয়ার দিবো। অলি আল্লাহ অল, অলি আল্লাহ মানে আল্লার বন্ধু। অলি আল্লাহ মানে আল্লার বন্ধু অলরে আল্লায় এখতিয়ার দিবো। ও আঁর বন্ধু অলি আল্লাহ অল, তোঁয়ারা বউত দিন তোঁয়ার ভক্ত মুরিদানর লই আঁই আল্লার প্রশংসা গরিগো, আঁর হাবিবরে সালাম দিয়ো, আঁর হাবিবর প্রশংসা গরিগো। যঅ, কেয়ামতর দিন তোঁয়ার ভক্ত মুরিদান লইয়েরে জান্নাতত ঢুকি যঅ গই। আর মলই ফেট্টো হদুয়ায় কি হর? ওবা, কেয়ামতর দিন নবী অলর কেয়ামত চলিবো। ইয়া নফসি, ইয়া নফসি হইতে হইতে ফরান যাইবো গই। এডে আল্লার অলি কি গরিবো? তো তুই ফেট্টো অই কি গরদ্দে? নবী অলর কেয়ামত গেলে তুই কি গরদ্দে বই বই? তো তোর হতাগুন উনো না তো, ফালতু হতা। যেডে নবী অলর হতা কেয়ামত চলিবো বিলে হর, নবী অলর কেয়ামত চলিবো, তো তুই কি গরদ্দে? তো তার হতা উনন বেকার নয়? হত বদনসিব অলা মানুষ চিন্তা গরো ভাই। হত বড় বদনসিব। আর তো অধিকাংশ মাহফিল মইশখালীর মইধ্যে। ছোড মইশখালী, বড় মইশখালী, মতারবাড়ি। ইন্দি আবার ক্যাম্প ফেলাইয়েরে, রোহিঙ্গা ক্যাম্প ফেলাইয়েরে, সাবরাং, হোয়াইক্যং, ঠেংখালি, নেটওয়ার্ক ফইয্যন্ত নাই কিছু। ও চাকঢালা, নাইক্ষ্যংছড়ি। এগুন এহন এক্কানা বন্ধ গরি দিয়ে। দেশর পরিস্থিতি এক্কানা গিয়া দেই। তই মইশখালী মাহফিলত গরুবঘাটাত্তুন আইবার টাইমত মইশখালীর মানুষ উগ্গুয়া আঁর উয়ারে আইয়ের। মইশখালীর মানুষ উগ্গুয়া আঁর গাড়িত উইট্টে, আঁর লই বন্ধুত্ব অই গিয়ে, মহব্বত। ফতিদিন আর আঁই মইশখালী গেলে তে আঁর লই আই জটি যাইবি, মহব্বতে। তে ইবা আঁরে এক্কান কবরস্থান দেখাই দের, হদ্দে হুজুর, এই তো মইশখালীর এই কবরস্থানত ইয়ানর মইধ্যে ফত্তি রাইতত উগ্গুয়া মরত ফোয়ার হাঁদানির আবাজ আইয়ের। হত্তুন? কবরত্তুন, মাইয়াফোয়ার ন। মরত ফোয়ার হাঁদানির আবাজ আইয়ে, হাঁদানি রাইত যত রাইত অর এত আওয়াজ বাড়ি যার। দেরি অইয়ে ঘটনা, এহনর ন। ইতা আঁরে বুঝাই দিতো মানুষ ইয়ে অইয়ে। তই বউত হুজুর অলরে আনিলাম, খতম ফরাইর, ইয়ান গরির, ইয়ান গরির, এন গরির, তেন গরির, বউত হুজুর, বড় বড় হুজুর আইয়েরে এস্তেখারা গরি চার, কিল্লাই হাঁদের, হনে হাঁদের, কেউ সঠিক সিদ্ধান্ত, ন মাতর কা? দিত ন ফারের। হেইল্লা মাসকে মাস যারগই, বছরকে বছর যারগই, হাঁদানির আওয়াজ কি নঅর? হঠাৎ গরি কুতুবদিয়ার আব্দুল মালেক শাহ আল কুতুবী রহমতুল্লাহ আলাইহির উগ্গুয়া ভক্ত আঁরার ফারাত আছিল। মালেক শাহ হুজুরর ফাগল। তে ইবা হদ্দে, মলই হুজুর বউত তো আনিলি, কেউ তো হনো সমাধান দিত ন ফাইল্লো। এহনো আঁর বাজান জিন্দা আছে। ইবা ইয়া গৌস মুক্তারর আশেকে হদ্দে, আঁর বাজান এহনো কুতুব শরীফ দরবারত কি আছে? জাহেরি জিন্দা আছে। হনো এক ফাঁক আন্তাজ আঁর বাজানরে আনিবা না, কারণ ইবা তো বেলায়ত সম্রাট, সুবহানাল্লাহ। ইতে ছোড মানুষ, গুরা মানুষ, আশেক অল গরিব মিক্কা, আশেক অল বেশ ফইসাওয়ালা অইত ন ফারে। যেগুনরে বুঝার, এগুনে বেড়ি উগ্গুয়া মাইল্লো দে, "এই বেডা, হতা লই আইস্যস দে না? দেশর বাছা মলই বেগ্গুন আনি, কেউ কিছু গরিত ন ফারে। হডর মালেক শাহ, ইবা ফারিবো দে না?" উইতে এক্কেবারে ঠান্ডা অই গিয়ে ভাই। বেড়ি মাইরগে দে, এক বেড়িয়ে কি অইয়ে? ঠান্ডা অই গিয়ে। গম গরি বুইজ্জো, হতা কি বুঝাইর? উইবা হদ্দে, আঁই তো আর অসহায়। ইবা এদ্দুর ন মাতিলে অইয়ে। দেদ্দে হাঁদানির আবাজ। ন মাতর কা? আঁর দুঃখ, অনরার আওয়াজ নাই। অদে অদে জোয়াব ন দিলে, তা চিন্নাই, নেগেটিভ আর পজিটিভ। তার হোয়ান? এক্কান গরম, ঠান্ডা মানি ইয়ান জানাজা অই গেইয়ে দে না? ইয়ান তো লাইন আছে। ইয়ান লাইন ন তাইলে ইয়ান লাইন দিত ফাইত্তো ন। তার মানি আবাজ বারাইতাম কইদ্দে। আঁই গরম মানি তোঁয়ারারে এক্কেবারে ঠান্ডা অই যাইতাম কইলাম দে ন। আল্লাহ এক্কানা জোরে মাতিবার তৌফিক দোক। ইবা আবাজ বারাইবাল্লাই দোয়া গরি দে। আর ন কামাইয়্যুম। তইলে কাঁদানির আবাজ কি নঅর? বন্ধ নঅর। তো শেষ পর্যায় উইয়া যেগুন বেড়ি মাইরগে গুনে হদে, ওডা মালেক হুজুরর ভক্ত, হদে কি? আসলে বুঝি উনি দেইলাম দে, এডে মলই তো বউত আনিলাম, কাঁদানির তো কি নঅর? মনে অদ্দে মালেক হুজুরর এক ফাক আনন আছিল। মালেক হুজুরর এক ফাক। তে হদ্দে অসুবিধা কি? হঁত্তে যাইবেন? হুজুর আঁরা দেইত্তারে। বোট এক্কান লইয়েরে যাইয়ুম গই দেরি দরবার ঘাঁডত। এই সদ্দার মাতবর বেয়াগ্গুন, বেড়ি মাইরগে দে গুন। অদে অদে যা ফরের না? অলি আল্লাহ কিয়ার দুয়ারত ন আইয়্যে? দরকার অইলে ইবার দুয়ারত যা ফরে দে। অলি আল্লাহ, অলি আল্লাহ মানি সাহায্যকারী, মদদগার। বোট এক্কান লইয়েরে গেইয়ে গই দরবার ঘাঁডত যাই। মালেক হুজুর বলে ঠেং দুইয়ান লাম্বা গরি দি, এন উক্কা টানের দে। দিছে উক্কা টানের। ইতারা ইন্দি গেইট বরাবর গেইয়ে দেরি। এত্তে তো ঘর এগুন ন বাঁধে, মেলা মিক্কা আছে। হ্যাঁ। তই ইতারা যাইয়েরে গলত দে। ওই ভক্ত ইবে হদে, বাজান, আঁর বাড়িত্তুন হদুয়া মানুষ আইস্যে। হদে আইস্যে দে নয়, আলার ফুতালাইনে তোরে বেড়ি মাইরগে দে না না? অইছে। উইতারা হদে ওডো, হনো টেলিফোন নাই, কিচ্ছু নাই এই জমানাত। এক্কুয়ারে বোডত গরি আইলে মিতে ন, আগে ভাগে হই দিয়ে হতা ইয়ান তো ন। এত তো টেলিফোন, মোবাইল নাই। গলই মত্তর বেডা শুরু গরি দিল দে না। হদে আলার ফুয়ালাইন তোরারে বেড়ি মাইরগে দে না? হদে অয়। ইতারা এডে কিল্লে জাঁডার বাড়ি খাইতে আবার আইন্নুস দে। অগুন হদে ভাই, যিবে ইতারে গাইল দিয়ে দে খবর লই ফেলিয়ে। তইলে কবরত হন কাঁদের, এই খবর লই ফেলিত ফারিবো। খবর বাত্তি ছাড়া যেত্তে খবর ইয়ান লই ফেলিয়ে। তইলে কবরত হনে কাঁদের? ইয়ানো এই কুতুবদিয়ার আব্দুল মালেক শাহ আল কুতুবী রহমতুল্লাহ আলাইহি খবর লই ফেলিত ফারিবো। ইবারে হদে বেলায়ত সম্রাট। হবুক ওয়াবি ফারা গরম অই গিয়ে গই। বাদো মাইনষে কুত্তা যেইল্লা ফঅল অইয়্যে আত্তুন বেশি। গৌসে ভান্ডারীর কেনে জাহাঙ্গীর হুজুর বাজান ডাইলো। হজরত কেবলার কেনে জাহাঙ্গীর হুজুরে বাজান ডাইলো। ফেসবুকত শুধু ছারের দে। আঁই বাজান কা ডাক্কি? আর ইতারার মতম এত্তর ফেট্টুয়া। অটো রিকশাত উডি ড্রাইভাররে হদে, "বাবা, একটু থামো।" ইবা কি তার মার জামাই নে? আঁই কইলাম দে বেদাত অইলতে কি অইলো দিয়া? "বাবা, একটু থামো।" গাড়িত উডিয়েরে হদে, "বাবা, একটু সাইড।" ইবা তার মার জামাই নে? আঁই কইলাম দে বেজাল মিক্কা অইল, তুই কি রে দিয়া? বুঝছো? আল্লাহ এরকম বদমাশ অকলত্তুন আল্লাহ আঁরা সুন্নি অলরে হেফাজত গরক। কেরে গাইল দিন্নে? ঠিক আছে। মালেক হুজুর কইলাম দে না? অয়। এলার ফুতালাইন আইস্যে না? হদে হ বাপ, আর মাতন যাইতো নু। এব্বেরে বেয়াগ্গুন নিজাম মারিয়েরে কদম ধইরগে। অ বাজান, অনে যেত্তে ইতারে বেড়ি মাইরগে দে খবর যেত্তে লই ফেলাইয়ন, তইলে কবরত হনে কাঁদে ইয়ান অনে কইত ফারিবেন দে। অনত্তু আঁরো বাড়িত যা ফরিবো, কবরস্থানত হনে কাঁদে ইয়ান হোয়া ফরিবো। সুবহানাল্লাহ গালত দি ন আইদ্দে না? না ভোটর লাই বলি বেলাই দে। বড় গরি সুবহানাল্লাহ কও না। উত্তম ব্যবসা তো। বুখারী শরীফত 30 ফারার লাস্ট ফারাত আছে। উগ্গা সুবহানাল্লাহ, একটা আলহামদুলিল্লাহ যদি আল্লাহর দরবারে কবুল হয়, বাইনাস সামাই ওয়াল আরদ, আসমান জমিনের খালি জাগা পরিপূর্ণ হয়ে যাবে। একটা আলহামদুলিল্লাহ, একটা দরুদ পাক যদি আল্লাহর দরবারে কবুল হয়, মিজানের পাল্লা পরিপূর্ণ হয়ে যাবে। এশারর নমাজ অই গেইয়ে ভাই, নমাজ দুয়া ফরাইতাম ন, ইন্দি বই যাইত ফারিবি। উজু ন থাইলেও ঝামেলা নাই তো, শীত কিল্লা দুলা ঝামেলাত কিল্লা যাবি? বই যা। তোরা নমাজ ফরাইয়ুম বুলি ডর দে। চিন্তা ন গরিস, বাত ইন্দিত্তুন শুরু গরাইয়ুম আঁই। ভাই, ভাই, নমাজ ফরাইয়ুম বুলি আতিকে অইছে, আগ্গো ফিচ্ছে যার গই। আঁই ডর মিছে বউজন ন ডাকি। বয় ভাই, বয়। মাইয়াফোয়া নাচলে তো এতন গাছর আগাত। ও বইন, কি হইলি হই যাম মাত্তি দে। বয়, বয়, বয়। এই, তইলে শুক্র বই যাইত ফারিবা ভাই, আর ঝামেলা নাই। আইয়ো, বাড়ি ঘরে যারা অজিল অইয়ো, দোয়ানে দানে যেগুন টুল টেবিলর আতত বাই থইয়ো। আইজ আর হতন বিড়ি টানিবে এডে। মালেক শাহ হুজুরে উনর হতা ন উনের, আশেকর হতা, ওই গরিব ইবের। ওডা যাইয়ুম না? এই হা, সুবহানাল্লাহ। উনে ন গনের। উইবারে হদ্দে। আল আশিকু ওয়াল মাশুকু লা ইয়ানামু, কুম কুম ইয়া হাবিবে কাম তানামু। লেখা আছে দে ন? অজিফাত। আল আশিকু ওয়াল মাশুকু লা ইয়ানামু, কুম কুম ইয়া হাবিবে কাম তানামু। ইতারারে ন গনের, বেডি মারইন্নারে। আশেকরে হদ্দে, ফলাইয়েরে হদ্দে। মালেক শাহ হুজুর, ওডা যাইয়ুম না? হদ্দে বাজান যা ফরিবো। তইলে হদ্দে চলতো না। বড় গরি হ। তুই আঁর মিক্কা চাই তাবি সুবহানাল্লাহ ন আইয়ে। সামনের মানুষ ওডা মিডাল আলসি মাইল্লে কাম ন তো। আঁরা জামিয়ার হুজুর উগ্গো, এইল্লে ন মাতের দে, গরম গরম চা মারি দিয়ে দে। ইবা নিজে মাইকত হঅর দে। বিরক্তি লাগে হদুয়া, সামনের মানুষর স্পিরিট ন থাইলে কাম ন লাই। কিরে ওডা? উগ্গো টুবিও ন আনিলি, প্রেমিকা ন দেইর দে তুই। হউয়া লম্বর ভিতরে রাইক্কস হইতে ইতাম ন। তুই ন মাতর দে হনা হলে। আঁর সামনে বইস্যে মাতিবা, নইলে আঁই ইতারে ধরি শেষ গরিগুম, বুঝিবি দে। আল্লায় জোরে মাতিবার তৌফিক দও। এবার আওয়াজ বাড়াইবে, স্পিরিট। তইলে গম গরি খিয়াল গরো, আঁর আবার অদত্তু লড়াই ন ফেলাইয়ো। ন মাইত্তো। ফলাইয়েরে হদ্দে আশেক, যাইয়ুম না? হদ্দে বাজান চলন, বোট লই আইস্যি তো। মালেক শাহ হুজুর এত্তে ক্লিয়ার আছে সবলে। চলো। আই গিয়ে গই। জাগাত? ন মাতর কা? ইয়ানত হাঁদে দে না কবরস্থান ইয়ানত, অয় বাজান লাতি অইলে ইয়ানত হাঁদে দে। সামনত বইবা দে ন, মুরুব্বি অল সামনে বঅন্নান রসুলর সুন্নত। ইয়াল্লা, অনে ফিচ্ছে বই লই দে, আঁইও চিন্তাত আছিলাম। হইতে চার দোয়ানত তো সামনে থাকে, এডে কা ফিচ্ছে আই গিয়ে। আঁই নিজেও চিন্তা গরির। গম অইয়ে, গম অইয়ে। মুরুব্বি অল সব সময় সামনের কাতারত। মসজিদে নববী শরীফত তো আঁর নবী বুড়ো, যারার দাড়ি সাদা অই গিয়ে, এগুনরে লই আইস্তো দে হডে? কিয়া, আঁর নবী হদ্দে যার দাড়ি সাদা অই গিয়ে, এগুন বুজুর্গির আলামত। ইতারা আত তুলিলে আল্লার দরবারত দোয়া কবুল অই যায়। ঠিক নে? ঠিক তো ক, তোরা তো বুড়া দেইলে মস্কারি গরর। ঠিক ক দে না, চার দোয়ানত চাইর ফাঁচ জন গর লই, গেঁডি মোটা অলা, হদ্দে যেডা সরো। তোঁয়ার ডেট শেষ। খোদা আল্লাহ আনো তো ফুতর ফুতাইন। মুরুব্বি কেনে তুলি দিলি চার দোয়ানত্তুন? ইবা বইস্যে, চা উগ্গো সুন্দর মতো খাক ন। হতর গরম ভাই। হন যুগত আই ফোঁইছছি, এই ফোয়াল ইয়াং জেনারেশন। এডের ভিতরে যদি উগ্গো মন্ত্রী মিনিস্টার কি হনো ফোয়ার হাঁদত আত দিয়ে, ইতাল্লা আর কেউ মাতিত ফারের না। হদ্দে ফুত আত হডে তুই তো জানস। এ আত ইয়ান দেখাই গোডা ফারা খাই ফেলার দে। কেউ উগ্গো ফাইপ গাড়িলে ফইজ্জন্ত ইঞ্চি মজিম টিঁয়া লই ফেলার দে। এইল্লা ভাইগ্যইত্যা ফোয়া আছে না? বাঁচি থাকো ভাই, গোস্ত অল হাডি হাডি লই, যেদ্দুর টিঁয়া মাইনষত্তুন জুলুম গরি খাইয়স, গোস্তগুন গিলাজুন শিদাদুন মালাইকা। আঁর রসুলে হদ্দে হক মারি খাইয়স দে জুলুম গরি, গোস্ত হাডি হাডি লই জাহান্নামর আগুনত মেলা মারিবো হদ্দে। হক, আল হক্কু মুররুন, এক্কানা তিতো অইলে হজম গরো না, কি দিবে? উগ্গো মানুষ কাবার গিলাফ ধরি ধরি হাঁদের দে, শত শত কুটি টিঁয়ার মানুষ। আল্লাহ, আঁর ফোয়াউয়া ভালা গরি দো। শত শত কুটি টিঁয়া, এগুনর হতা ন হর, আঁর ফোয়াউয়া ভালা গরি দো। হদ্দে ফোয়া কি অইয়ে? হদ্দে hero inch tube light. তো টিঁয়াগুনর আর হনো দাম আছে না? হা হা। ইয়াউমা লা ইয়ানফাউ মালুন ওয়ালা বানুন। ইবা কোরআন শরীফর আয়াত। ইয়াউমা লা ইয়ানফাউ মালুন, শিল্পপতির মাল, ওয়ালা বানুন, তার ছেলে মেয়ে, কিয়ামতর দিন কুনু কাজে আসবে না। কুটিপতি, শিল্পপতি অলর মাল, ইতার এবাদত রিয়াজত আল্লার দরবারত কুনু হাজত ন আইবো হদ্দে। কিয়া? এগুন বেগ্গুন মারুটি ফইসা দেই। বড় বড় শিল্পপতি যেগুন অইয়্যে, উনে এন অই ন যাগই অ ভাই, বুড়া বুড়িয়ে হইয়ে দে ন উনো, উগ্গা বড় শৈল মাছ, বোয়াল মাছ, ইবা বোয়াল মাছ অইবার লাই, শৈল মাছ বড় অইবার লাই, বউত ছোড ছোড মাছরে হাই ফেলাইয়্যে। বুঝাইত ফারগি নি? ইয়াল্লাই শিল্পপতিত্তুন, কুটিপতিত্তুন গরিব মানুষ, আঁর নবীর সিয়া সিত্তার হাদিসত হদ্দে, শিল্পপতিত্তুন, কুটিপতিত্তুন গরিব মানুষ 500 বছর আগে বিয়াস্তত যাইবো গই বিলে হদ্দে। আর উইতারা হিসাব দিতে দিতে কিয়ামত চলিবো বিলে হদ্দে। তোরা আঁর লাই চিনি ছাড়া চা উগ্গা ন আনস দে না? আহা, তোরা আকল হম অডো। আঁই ন হাই দে ন বুঝস না, তোরা হইতো দিলাম। তোরা তো উজুর ফুয়া দিয়স। মেশিন চলিলে তো তেল মোবিল লাইবো। নইলে ঠান্ডা অইবো, অইতে অইবো। বিরক্তি লার না? আল্লায় আঁরারে কবুল গরক। বড় গরি হঅ। তই মালেক হুজুর, ওয়াজ কিয়া লাইক্কো আবার? মাঝে মাঝে একটু আগাছা আঁড়ি ফেলাই দেরি। আগাছা ন আঁড়িলে গোছা ঠিক থাইকতো ন। ন মাতর কা? মাঝে মিয়ালে কিছু জ্বালা লুকিয়াইয়োনর নাম বাহাদুরি ন। উন 2-3 দিন বাদে খবর লওয়া ফরে। আঁডুলা ফরে। কিল্লে? গোছা ঠিক থাইবো। মালেক হুজুর যাইয়েরে ফোঁইছ্যে, কবরস্থান ইয়ানত হাঁদের দে না, অয় বাজান। আজন ন অইয়্যে, এশারর নামাজ কালাম ফরা অইয়্যে, গম গরি বুইজ্জো। মালেক হুজুর চোখ বন্ধ গরি কবরস্থান উজু চাই লইয়্যে, মানুষ ইয়া অই ন গেইয়্যে, ন মাতর কা? এবং আল্লার একজন মকবুল অলি, যারে গোটা দুনিয়া কুল কায়নাতে কবুল গরি গিয়ে, ইবার নাম খাজা গরিবে নেওয়াজ রহমতুল্লাহ আলাইহির এই মাসত ফাতিহা শরীফ 1 তারিখ অইতে 6 তারিখ ফইয্যন্ত যার ওরস চলে। যার জবানের তাসিরে 90 লক্ষ মানুষ মুসলমান অইয়্যে। জাহান্নামিত্তুন জান্নাতত গলাই দে। ইবার নাম খাজা গরিবে নেওয়াজ রহমতুল্লাহ আলাইহি। তই আঁরা বড় হোয়াইল্যে কফালর চোগে আল্লারে face two face চাই আইস্যে দে। এই মেরাজর চান 26 তারিখকে দিন, 27 তারিখকে রাতের মইধ্যে আল্লারে কফালর চোগে চাই আইস্যে দে। ইবা নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এক সাহাবী আঁর নবীরে প্রশ্ন গরিগ্যে, "হাল রাআইতা রাব্বাক?" ইয়া রাসূলুল্লাহ, অনে কি আল্লারে চোগে দেইক্কন না? হাল রাআইতা রাব্বাক, অনে কি আল্লারে চোগে দেইক্কন না? ইয়া রাসূলুল্লাহ, দেইক্কন না অনে? আঁর নবী হদ্দে, "রাআইতু রাব্বি আজ্জা ওয়া জাল্লা ফি আহসানি সুরাত।" সুবহানাল্লাহ। আঁই আল্লার কুদরত নুরানি সুরত ইয়ান আঁই কফালর চোগে নিজে দেইক্যি। বড় গরি হঅ না। আঁরা বড় হোয়াইল্যে কফালর চোগে চাই আইস্যে দে ইমামুল আম্বিয়া ইবা আঁরার নসিবে ধরিগ্যে দে। যুগে যুগর লক্ষ লক্ষ নবী অল আল্লারে চাইতো চাইতে চাইত ফাইরগ্যে না? কফালর চোগে চাইত ন ফারে। আল্লায় যাইয়েরে মেরাজর রাতিয়া চাই আইস্যে। এডে বউত জনে বেজাল গলাই দিয়ে, দাড়ি টুপি ফাগড়ি আলা, বড় বড় ফেট্টো মলই অলে। হদ্দে আল্লারে নুরুন নবী চোগে ন দেখে মেরাজত। তো ন দিলে নামাজ এগুন আইস্যে হত্তুন? অইছে হন নি? আল্লারে যুদি নুরুন নবী চোগে ন দেখে, তো নামাজ হত্তুন আইস্যে? নামাজ তো মেরাজর রাতি আইন্যে দে না। ন মাতর কা? তই মানি রসুল পাকর ইজ্জত বাড়ি যাইবো বুলি কেনে লশি লাগাইয়েরে টানি ইবা হমাই ফেলাইবো। শুধু বাতেল হদু আছে দে শুধু এই তালত। ইতারার মতন ফেট্টো আইলে মত্তর ফালর চড়ে থিয়াই যাগই ইজ্জত গরিবার লাই। এক্কানা নুরুন নবীরে খাড়া অইয়েরে আঁরা সুন্নি অলে সালাম দিলে, এত্তে বেদাত। এগুন অইলদে আঁরার বড় বদনসিব। বড় দুঃখের বিষয়। উগ্গা মাজারত ওরসত তুঁই মইষ লই যও চাই। মানে, বেদাত, বেদাত, বেদাত। মাজারত মইষ নন বেদাত, গরু নন বেদাত, ছঅল নন বেদাত। মুর্শিদপুর দরবারত্তুন যে মইষ চুরি গরি লই আলি, ছঅল চুরি গরি লই আলি, ডেকচিগো চুরি গরি লই আলি, ইবা দাত হডে ফালি? নন বেদাত হলি, ইবা চুরি গরন দাত হডে ফাইয়স? এগুন এত্ত সেজ্জার গো ভাই। আল্লার জগতত আল্লাহ এগুনরে কি দি বানাইয়ে তুঁই চিন্তা গর। আহা। আর উগ্গা ফত্তিদিন ফেসবুকত স্ট্যাটাস দেস দে। চাইর কল্লিওয়ালা জুব্বা টুব্বা ফিন্দিয়েরে ফেসবুকত দের দে। অনেক মাজার ভাঙা হয়েছে, এবার আমরা মাইজভান্ডার ভেঙে ফেলবো। নাউজুবিল্লাহ কঅ। ফেসবুকত স্ট্যাটাস দেস দে, মাইজভান্ডার কি গরিবো? আমরা মাইজভান্ডার ভেঙে এখানে একটা বড় মাদ্রাসা দেব। ফোয়া হাম চালাইবার লাই। হাম্মত ডেলি ধরা খার দে আঁর ফুতাইনি। বালা বালা জল্লাইত্তে মাইয়াফোয়া ফাইলে গোড়া দি কাডি লই ফেলাইবো দে, ছুরি দিয়েরে। নে তোর আল্লায় জাত ইবারে বানাইয়ে দে হইল্লা গরি হইতে ফাইত্তাম না। এত জালিম। তইলে আল্লায় যে আঁরারে সুন্নি ফরিবারত জন্মগ্রহণ গরাইয়ে, আঁরা যে শেষ নবীর উম্মত অইত্তারগি, আঁরা যে আওলাদে রসুলরে ভালোবাসিত্তারগি, আঁরা যে হুজুরে গৌসে পাকরে আঁরার নসিবে ধইরগে, আঁরারে খাজা গরিবে নওয়াজ আঁরারে যে নসিবে ধইরগে, আঁরারে শাহেনশাহে সিরকোট যে আঁরার নসিবে ধইরগে, গৌসুল আজম মাইজভান্ডারী যে আঁরার নসিবে ধইরগে, অলি আল্লার পক্ষের দল যে আঁরা অইত্তারগি, আঁরার মতো বড় কোয়াইল্লা এই পৃথিবীত আর কেউ নাই। বড় গরি সুবহানাল্লাহ ন কইলা দে। আঁরা বড় বড় কোয়াইল্লা। সুন্নি ফরিবারত আঁরার জন্ম। ওবা কও না। আঁরা বড় কোয়াইল্লা ন? আঁরা নবীরে সালাম দিয়েরে শান্তি লার। রসুল পাকর উদ্দি দরুদ সালাম ফইল্লে আঁরাত্তে অন্তরত কি লাগে? মাজারত যন ইয়ান খুদনসিব আর বদনসিবর বিষয়। ইয়ান তোত্তে বদনসিব দে, তোত্তে মাজার ইয়ান ফোয়াদ ন লাদ্দে। মাজার ইয়ান যন, মাজারত যন ইয়ান খুদনসিব আর বদনসিবর বিষয়। ইয়ান আঁরাত্তে খুদনসিব দে, আঁরাত্তে মাজারত যাইতো মনে কর। কিয়া? ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি, যিবাত্তে কলবত 5 লক্ষ হাদিস বলে মুখস্থ আছিল। সুবহানাল্লাহ। যিবা 84,000-অর উদ্দি মসলা লেইক্কে, ইবা হদ্দে তকদির যুদি ফরিবর্তন গইত্তো মনে হয়, তোঁয়ারা এক্কানা আল্লার অলির উডান ঘাঁডার মইধ্যে আঁডি আইস্যো। সুবহানাল্লাহ। তকদির ফরিবর্তন গইত্তো মনে কইলে আল্লার অলিদের উঠান ঘাঁডার মইধ্যে একটু হাঁটি আসিও। ইন একমাত্র সুন্নি অলত্তে আছে দে। এক্কান বড় গরি কও না। ঠিক নে? ইন আঁরার লাই বড় নিয়ামতর বিষয়। আঁই আইবার সমত ফেসবুকত দেখিদ্দে। হত্তর মলই আত তুলিয়েরে কদ্দে, আল্লাহর সাথে কথাবার্তা হয়ে গেছে, হিন্দুদেরকে স্বর্গ দিবেন, আমাদেরকে জান্নাত দিবেন, আপনারা তাড়াতাড়ি ভোটটা দিয়ে দিয়েন। দেইক্কন নি? উনরে যেন জিবরাইলে তারে বিয়াস্তর কন্ট্রাক্টরি দিয়ে ফান অইয়ে। এক নসিবত ফরগি এগুন। আঁই আইবার সমত উনিদ্দে মলই উগ্গা হদে হিন্দুদেরকে স্বর্গ দিবেন, আমাদেরকে জান্নাত দিবেন, আমাদের সাথে কথাবার্তা হয়ে গেছে, শুধু ভোটটা দিলে হবে। আঁই সেভ গরি রাক্কি মোবাইলত। ও ফুতর ফুত, তুই বিয়াস্ত ফাইতে হত কিয়ামত চলিবো, কবরত ফেরেস্তা যেগুন দিয়ে গিলাজুন শিদাদুন মালাইকা, কট্টর মেজাজের মাথা গরম অলা ফেরেস্তা বিলে কদ্দে। এইল্লা বিয়াস্তর টিকিট বেইচ্চে দে এগুনরে দোজখর ফাট্টা লাল গরি গরি আনি, বারান্দা বেড়াই বেড়াই ফিছুদি মারিবো দে সেঁক। আর বিয়াস্তর টিকিট বেচিবি নি, তোরে কন্ট্রাক্টরি দিয়ে হনে? বেশি তোর ন মাতের। আর উগ্গা দে চিল্লাই চিল্লাই কর, "আপনারা জান্নাতের টিকিট পেয়েছেন?" এই যে, ভালা গরি ক, কে কে ফান নাই হাত তুলেন। ওমা, 2 দিন বাদে দেই দে, বিয়াস্তর টিকিট বেচি দিবে দেই দে, আরেক জগতত গলই গেইয়ে গই, মাইয়াফোয়া উগ্গা লই দেই দে, দুনোজনর কাফর চুফর নাই। ইতে কাম চলার অইন্য মিক্কে। আর একজনে কদে, "জাহাঙ্গীর হুজুর দেইক্কোস নি, ইতে হালিয়া জান্নাতর টিকিট বেইচ্চে দে। আজিয়া হডে গলই গেইয়ে চা।" আঁই হইদি টিকিট, ইতে টিকিট আরেক্কান কাডি ফেলাই দেরি, অইন্য জগতর। হদ্দুর নিচে লামি গেইয়ে গই, এগুন চিন্তা গরো। হত বড় প্রতারক, চিটিং, বাটপার। এ বছর দুর্গা পূজা ন আইলে বুঝা ন যাইতো, হদুয়া ধর্ম বিয়ারি আঁরার দেশত আছে। উন ন মাতর কা? আঁত্তে এদ্দুর নিচে লামা ন ফরতো। হারে মালিকানা দিবো, হারে, কুলিল্লাহুম্মা মালিকাল মুলক। আল্লায় হারে মুলুকিয়ত দান গরিবো, রাজা বানাইবো, বাদশা বানাইবো, ইয়ান আল্লার জগতত লেখাইন্না আছে তো। উন ন মাতর কা? আঁত্তে যাইয়েরে দুর্গা পূজা, মূর্তিরে সইদা মারা ন ফরতো। মার, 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 মার। হত্তর হত্তর মতন দাড়ি টাড়ি লই যাইয়েরে 10-15 জন মলই অল আত তুলি দিয়ে, আল্লাহ, আল্লাহ, তুমি আল্লাহর দরবারে শুকরিয়া আদায় করতেছি, এই দুর্গা পূজায় আসতে পেরে। খোদার লানত ন নডো। খোদার লানত ন না। বউত বড় বড় ডান্সার অল ফেল গিয়ে গই এ বছর মলই অলর নাইচত। দুর্গা পূজা নাইচ্চে দে এত এতর ফেট্টুয়া, চাংচুং। হতর ফেট। যেনে মাইয়াফোয়া নাচের ইবারে সামনে লইয়েরে ইবা ঘুরাইয়েরে ফেট তুলিয়েরে উডেদ্দে। আঁই মোবাইলত দেখিদ্দি। নসিব। বউত বড় বদনসিব এই ফুতাইনর উদ্দি। রসুল পাকে কদ্দে, "সায়াতি জমানুন আলা উম্মতি।" আঁর উম্মতর মইধ্যে এন এক্কান জমানা আই যাইবো গই। দল অইবো দে 73গো, ফেরকা অইবো দে হউয়ো? বেগ্গুন ইসলাম হইবো দে। হউয়ো? হ্যাঁ, উন ন মাতর কা? 73গো দল ফেরকা অইবো, বেগ্গুন ইসলাম হইবো। আঁর নবীয়ে কদ্দে 72গো দল, কুল্লুহুম ফিন্নার। 72গো দল অই যাইবো দে কুল্লুহুম ফিন্নার, জাহান্নামি। উগ্গুয়া দল যাইবো দে জান্নাতি, মা আনা আলাইহি ওয়া আসহাবিহি, আঁই এবং আঁর সাহাবায়ে কেরাম, আওলাদে রসুল সালেহিন যারা, ইতারা ফঁথ ইবা যিবা ধইরগে, ইবা অইলদে 1 নম্বর আহলে সুন্নত ওয়াল জামাত। বড় গরি হঅ, সুবহানাল্লাহ। সুন্নি ছাড়া কেউ বেহেশতত যাইতো ন। সুন্নি ছাড়া কেউ বেহেশতত যাইতো ন। অয়, আহলে সুন্নত ইতারা হইবো। লবণে চিনি এক লাগিলেও স্বাদত বেশ কমতো। এসে কম নি? ইতারা আহলে সুন্নত হইলেও লবণে চিনি ব্যবধান আছে। যদিও বা একই রকম লাগে। তাইলে আলহামদুলিল্লাহ, আঁরা বড় খোয়াইল্যা, আঁরা যে সুন্নি ফরিবারর মইধ্যে জরম গ্রহণ গইরগি। সুবহানাল্লাহ হন। আর এক্কানা বড় গরি হন। আজি ইসলাম দেখাইয়ে দে বাংলার রন্দরে রন্দরে, ইবা আল্লার অলি অলে। এন্ডে হনো গাট্টি অলে অলে ইসলাম ন দেখায়। ইসলাম দেখাইয়ে দে অলি আল্লাহ অলে। 90 লক্ষ মানুষ মুসলমান গরাইয়ে দে খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি। আল্লাহ এত মহব্বত গইরগে, এত কবুল গইরগে, যার মৃত্যুর টাইমর মইধ্যে কপালর মইধ্যে লেখা উডি গেইয়ে গই, খাজা হাবিবুল্লাহ, মাফ হাবিবুল্লাহ। সুবহানাল্লাহ। লেখা উডি গেইয়ে গই কপালর মইধ্যে। হত্তর বড় খোয়াইল্যা নসিব। 800 বছর আগে আইস্যে দে বাবা শাহজালাল, শাহপরান ইয়ামনি মুজাররদি। 800 বছর আগে আইস্যে দে বাবা শাহজালাল এই দেশত বাংলার জমিনর কোনায় কোনায় ইসলাম ফোঁছাইবাল্লাই। এডে আঁরা বেগ্গুন ধুতি ফিন্দইন্যা আছিলাম দে। এই ন মাতর কা? এগুন আঁরারে ইসলাম দেখাইয়ে দে বাবা শাহজালাল। 360 অলির সর্দার, জাগায় জাগায় ফোঁছাই দিয়ে। এ সিলেটর জমিনত্তুন চট্টলার জমিনত আইস্যে ইসলামাবাদ। কোতোয়ালি নাই নে? এ কোতোয়ালি যিবা মোড় আছে, ইন্দি বাবা শাহজালালর পদার্পণ অইয়্যে, সিল্লা। ইন্দি কদম রাইক্যে। ইন্দি কদম রাখি, ইন্দি উগ্গুয়া মাজার আছে, শাহ সুন্দর রহমতুল্লাহ আলাই। শাহ সুন্দর রহমতুল্লাহ আলাই। এ কতোয়ালির মোর ইবেত মাজার। ইয়ত্তুন শাহ সুন্দররে দায়িত্ব দিয়েরে ফোঁছি গেল গই দে চেরাগি ফাআর। এইচ্চো না মাতর কা? এই চেরাগি ফাআর ইসলামাবাদ ইয়ান গরি গিয়ে দে সুলতানুল আরেফিন খাজা বাইজিদ বোস্তামি রহমতুল্লাহ আলাইহি সহ। রন্দর রন্দর ইসলাম এগুন জাগায় জাগায় ফোঁছাই দে আল্লাহর অলি অলে। সুবহানাল্লাহ। আজি এই আল্লাহর অলির মাজার ভাঙিবেল্লাই হত বড় প্রতিযোগিতা। মাজারত গিলাফ কা দের, মাজারত ইয়ান কা দের। এই যে মিলাদর বাঁশ ইবেত হঅর ফিন্দাই দে না? কি ইবেত্তে শীত গরের দে না? উন্না মাতর কা? বাঁশ ইবেত যে হঅর ফিন্দাইয়ে, কি ইবেত্তে শীত গরের দে না? ইবা রসুলে পাকর মাহফিলত বাঁশ ইবা গাঁড়া গেইয়ে গই দে, বাঁশ ইবাও দামি অই গেইয়ে দে। উন্না মাতর কা? আল্লাহর নবীর মাহফিল ইয়ানত আরো হত হাজার বাঁশ, হত লাখ কুটি বাঁশ বাআরে ফরি ন লইয়ে, হঅর ফিন্দাইয়ে না? না মাতর কা? মিলাদুন নবীর লই যেত্তে বাঁশ ইবা ফরি গেইয়ে গই, তইলে ইবা দামি অই গেইয়ে গই। শেষ ফর্যায়ে ইবারে হঅর ফিন্দাইতে বাইধ্য অইয়ে। তো যিবা আল্লাহর দরবারত কবুল অইয়ে, ইবার উদ্দি গিলাফ ইয়ান অটোমেটিক যাইগই। এক্কা বড় গরি ন হইলা দে। বুঝা ফরিবো। বড় ডঁর জিনিস। এগুন যদি ন বুঝো, তইলে বুঝিবা দে শেষ। লাখো লাখো মানুষ মরে কাতারে কাতার, গনিয়া ফরিয়া দেখি 30,000। অনরা নরম অই ন যাইয়ো, মনে অদ্দে বাতেল বেশ অই গেইয়ে, এদ্দুর ন ভাইব্বো, ইতারা ঘুরি ঘারি অই 30 জনে গুন। আইজো আঁরা সুন্নি, শতে শতভাগ সুন্নি এহনো দেশত আছে। উন্না মাতর কা? ঘুরি ঘারি ইতারা কয়েকজনে গুন, ঘুরি ঘারি অনরাত্তে বেশি মিক্কা লাদ্দে। বুঝছো? অনরাত্তে বেশি মিক্কা লাদ্দে, বাতেল হনো বেশ অই গেইয়ে নি, আইজো এদ্দুর ন অয়। এই আজি আঁরার এই প্রধানমন্ত্রী বেগম খালেদা জিয়ার ছেলে তারেক রহমান আইস্যে দে, লক্ষ লক্ষ মানুষ ন? অইছে হঅন না? তারা তো এক কোনার মানুষও নাই, এনে লাদ্দে। অইছে হঅন নি? বাতেলত্তে এক কোনার মানুষও নাই, উনে এনে আঁরারে বিলকি মারেদ্দে। ন বুঝোস? ইতারা ন ফারেদ্দে এন্দুর উগ্গো টুপি ফিন্দাইয়েরে ইতারা গলাই ফেলাই ফেললেই। ইতারা, অই। আরে দুনিয়া। এন্দু ফাত্তি ন দিবো না। من تشبه بقوم فهو منهم। ইবা হাদিস শরীফ ন? হদে যার লই যার এই চলাফেরা যে বেশি, মহব্বত বেশি, তার লই তার হাশর। তুঁই যেত্তে এন্দু ফারা অজু মহব্বত বেশ বাড়ি যাইবো গই, তইলে এক কুয়ারে এঁডে লাইনত গলো বিদে দি। এইছে হঅ। তোরও মইল্য দে চিতাত বোয়াই দঅন ফরজ অইয়ে। কারণ তুই যে লাইন লই ফেলাইয়স। হা হা। হ ভাই, মইসদর হাম অইলদে উজুরের, এইছে না মাতের। মইসদর হাম, মন্দিরর হাম বঅনের। ইয়া বঅনর গান মলই লই ফেলাই দে ভাই। এন গিতা ফরদ্দে, বঅনাইয়ে হদে আঁর চরি শেষ। এইছে। বছর খাবারে 2-4 ফইসা মাইনষে দিতো দে, এগুন দুয়া মার্ডার অইয়ে। এ মলই অলে গীতা হমাস অইতে মুখস্থ গরের হইত ফাইত্তাম ন। তারার ধর্ম হাইয়ে হাইয়ে ইয়াঁর গুয়া হাই ফেলাই ফেললেই। তারার গুয়া হাইয়ে হাইয়ে ইয়াঁর গুয়া দুয়া শেষ গরি দি ফেললেই। বিরক্তি লান নি হনো? হনো হনো বিরক্তি লান না? এই লাইনর মানুষ তাইলে আত তুলি হই, "হুজুর, আঁই একজন আছি। আঁই তোরে চাই দুই চাইর আর হইতে নি চাই।" বড় বদনসিব। زندگی ایک راہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ صلاۃ یا زندگی ایک راہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے۔ پڑے گا موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ صلاۃ یا ایسی ہو جائے گی تیری حالت، کام آ گئی دولت نہ طاقت، چھوڑ کر اپنی اونچی حویلی، تجھ کو باہر نکلنا پڑے گا۔ زندگی ایک راہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ صلاۃ یا আল্লাহ আঁরারে কবুল গরক। বড় গরি হঅ। তইলে ভাই অল, মুরব্বি অল, টাইম চলেদ্দে বড় কঠিন। আঁরা শেষ জমানাত আই ফোঁছি গেই গই। এব্বারে শেষ টাইমত আই ফোঁছছি, শেষ জমানাত। ইমান রাখন কঠিন। দুনিয়াত প্রতারক বাড়ি যাইবো গই। তে আল্লাহ ইকো হমাই দঅ, ইকো ডবল আওয়াজ বন্ধ গরি দঅ। তাইলে প্রতারক বাড়ি যাইবো গই, চিটিং বাড়ি যাইবো গই। আখেরি জমানা, আঁরা শেষ জমানাত ফোঁছছি। মাতদ্দে হনলে? কিয় ন মাইত্তো, আদব রক্ষা গরো। আজি বৃহস্পতিবার জুমার রাইত বেশি বেশি গরি দরুদ শরীফ ফরিবান দে। আঁর নবী রওজা মোবারকত্তুন ফর্দা খুলি উম্মতর চেহারা উজু চাই থাকে হদ্দে। নামাজ, রোজা, হজ, যাকাত এগুন অইলদে আমল। দরুদ শরীফ অইলদে কবুলিয়ত। হনো মিক্কা বাজা ন থাকে হদ্দে, ডাইরেক্ট আল্লাহর দরবারত কবুল। বড় গরি হঅ না। তে আল্লাহ বেশি বেশি গরি দরুদ শরীফ ফরিবান বৃহস্পতিবার রাতিয়ে। আষ্টজন মানুষর শরীল ফইস্তো ন। এডের মইধ্যে যে ব্যক্তি জুমার রাইতত মরি যাইবো গই, ইতার শরীল ইয়ান কবরে ইজ্জত গরিবো হদ্দে কিয়ামত ফইয্যন্ত। ইয়ান এত ইজ্জতর রাইত। শবে কদরর রাইতত্তুনও বড় হদ্দে, বৃহস্পতিবার রাইত ইবা। কিয়া? এই রাইতর মইধ্যে নুরুন নবীর নূর মোবারক ইন সৃষ্টি গরি গিয়ে। বউত বড় বড় হইতে। তে ভাই অল, মুরব্বি অল, হায়াত যার গই, সময় যার গই, নামাজ ফাঁচ ওয়াক্ত ফরা ফরিবো। হুজুর, আঁই কিচ্ছু ন জানি। এডে কিছু জানা ফইত্তো ন। তুঁই জানিলে 50 বছর ন ফার অইতো। 50 বছর তুঁই চার দোয়ানত হাডাই দিয়ো দে। অইছে হন নি? তুঁই জাইনতে জাইনতে ফুরা যুদি নামাজর অদে অদে বেগ্গুন শিকতে যঅ, তোঁয়াত্তে আর মসজিদত আইয়ন ফইত্তো ন, এদ্দুরত্তুন কবরস্থানত যাগই ফরিবো। তুঁই এল্লাই মুয়াজ্জিনে যেত্তে আজান দেয়, إذا نودي للصلاة। মুয়াজ্জিনে যেত্তে আজান দিয়ে, এডে حي على الصلاة উগ্গা শব্দ হয় না ন হয়? মানে حي على الصلاة মানে নামাজের দিকে আসো। حي على الفلاح মানে কল্যাণের দিকে আসো। ডাক দিয়ে দে মুয়াজ্জিনে। আঁর রসুলে হদ্দে ইবা ডাক মুয়াজ্জিনর ন, ইবা ডাক কার? ন মাতর কা? আল্লাহর ডাক। তো হনো ব্যক্তি খালত, কুলত, বিলত, জবিনত, সামানত, দোয়ানত বই লইয়ো মুয়াজ্জিনে ডাক মাইরগে حي على الصلاة। এনে হত্তাও লই মাত্তর মসজিদ উজু আঁডা দিত্তাইল্লে। ওডা সোলামান, তুই হডে যর? হদে মসজিদত যাইদ্দে। হদে তুই তো কিচ্ছু ন জানস। হদে حي على الصلاة, আল্লায় ডাকের দে, ইয়াল্লা যাইর গই দে। হদে এই নিয়ত্তান যার ভিতরে আই গিয়ে গই, এক এক কদমে জীবনর গুনাহ মাফ অওয়া শুরু অই গিয়ে গই। আঁই কিচ্ছু ন জানি, কিন্তু আল্লায় ডাকের দে যাইর গই দে। কার ডাক? আল্লায় ডাক দিয়ে দে, আঁর নবীয়ে কইয়ে দে আল্লায় ডাকের দে। এই ডাক দিয়ে দিয়ে নাল্লাই মসজিদত যাইর গই দে। আঁর নবীয়ে কদে যে লাস্তা উয়া দিতে যার, কিয়ামতর দিন লাস্তা ইবা তার ফক্কে সাক্ষী দিবো। অরে লাস্তা সাক্ষী দিবো দে ন। ঠেঙের নিচে, জুতার নিচে যে ধুল বালু বাইজ্জে, এগুনো তেঁইর ফক্কে সাক্ষী অইবো হদ্দে। বুঝত আইয়ের না? তুই এলে কিচ্ছু ন জানিলেও মসজিদত যাইবা গই। হ ভাই, কিছু ন জানি না, আল্লাহ আল্লাহ গরি সইদা দিয়ুম দে এরি। হদ্দে আছে দে না? আল্লাহ আল্লাহ গরি কি দিয়ুম? সইদা দিয়ুম। এ দূর মসজিদত গেলেই আল্লাহু আকবার। নিয়ত তো বান্ধি যেত্তে সিজদাত ফরি যাইবা। নিয়ত তো বান্ধি যেত্তে সিজদার মইধ্যে ফরি যাইবা। ফেরেশতারে আল্লায় শিখাই দের দে, ইতে জবিনত লুডাই ফরিগিয়ে নি হ। হদে ফরিগিয়ে, হদে তইলে গোডা আল্লাহ জবিন্নান তার ফক্ষে সাক্ষী গরি দঅ। সুবহানাল্লাহ। ইয়াল্লাই কিছু ন জানিলেও, ইন কি লাগাইয়ে দে আতত বাজের দে। জেহাদি শাহ মাইক সার্ভিস, হই দি মিডিয়াত গেইয়ে গই। আবার তাই খুলি ফেলাইর। আতত বাজের তো, টইনর অইলে তেতন আর যাইতো গই। হই ফেলাই, মিডিয়াত গেইয়ে। তোর ইবা বার অইবো দিশে মিক্কে, হাজির আট। আনোয়ারা। তইলে ইতে ন উনের দে আঁর হতা। আতত বাজের দে হইদ্দে। আঁরা সুন্নি অল বোতা ন অডো। এক্কানা লারা সারা ফরার। ইতারা তো হদে ন বুঝর কা। এ দূরত ইতে বেড়াই বই লইয়ে। আঁরাত্তে এক্কান লরা সরা ফরে। ইতে তো বেড়াই মতম চক্কাড়াত মারের দে। বোতা গো তো, হনো দরুদ শরীফ নাই, সুবহানাল্লাহ নাই, কিচ্ছু নাই। আঁরা উজুর আলাদা না, না। আইল্লা দুইবার আইয়ো, এই লাচ্ছা। হই দি আবার চিন্তা গরা ফইত্তো ন। লাইনত গিয়ে গই। তোর বারা অই যাইবো গই। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। দরা গরি ফেঁসাই ধরে খুলি ন ফারিবি লেকেন। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। সালামুন ইয়া হাবিবাল্লাহ আলাইকুম। অনরার দরুদ শরীফে আঁর নবী খুশি অইতো ন। যে উচ্চ স্বরে মহব্বত গরি দরুদ শরীফ ফরিগিয়ে, দরুদ শরীফ ফরনর উয়ারে উয়ারে গুনাহ অল ঝরনত থাকে বিলে হদ্দে। সালাতুন ইয়া। বিরক্তি লার না? ওয়াজ যেগুন দির এগুন ইমানের ওয়াজ, এগুন যেতে গইত্তো নং কঠিন ওয়াজ। মিডা লালচি হতা হইয়েরে উজুর যাইবো গই দে। এডে উজুর আছি দে আঁরা তিনজন। হেই! উজুর আছি দে হজন? এডে গালত বাইজ দো ন, যেদ্দুর যেই টাইমত জোয়াব এই টাইমত দি ফেলা দে। একজন জাহাঙ্গীর উজুর, একজন আঁরার নূরে বাংলা উজুর, একজন আঁরার আবুল কালাম বয়ানি উজুর। আঁরা হজন? এডে আঁরার গলাত ছুরি দিলেও আঁরা হতাগুন হইয়েরে যাইয়ুম গই। এডে মিডা লালচি ধরি ইমান নাসুই ফানি হামি এনে গুন ইবাই ন গরে। আঁরা ন গরি। কারণ ক্ষণস্থায়ী জিন্দেগি। উজুর হজন? তিনজন। উন গলাত ছুরি দিলেও আঁরা হইয়েরে যাইয়ুম গই। এই যখন ন মাতের। একজন জাহাঙ্গীর উজুর, আর একজন নূরে বাংলা উজুর, আর একজন আঁরার উজুর আবুল কালাম বয়ানি উজুর। আঁরা উন এক ক্যাটাগরির গোডা চট্টলার জমিনত উন মারকা মারা অই গিয়ে গই। মারকা মারাইন্নে। ইয়াল্লা আঁরারে কেউ ডাক ন দিস, আজি উজুরর উদ্দা ফাই ফেলাইলে কাম অই যাইতো গই। অয়। তইলে খবরদার, আঁরা বাতলর লই মিডা লালচি হতা ন হই, আঁরা সুন্নি মলই আঁই হদুয়া গুনরও মোনাফেক হিসাবে সাব্যস্ত গরি। মিডা মিডা হতা হই, উন দে দেন দুবারাও মিলাদ গরিত ফারিবো। উন এডেও মিয়ে গিয়ে গই। হদে উন কিয়রে গাইল ন দে, এইসো। হদে উন কিয়রে গাইল ন দে, উনর দুশমন নাই। হযরত আলী রাদিয়াল্লাহু হদে যার দুশমন নাই, ইতার মতো মোনাফেক দুনিয়াত নাই। কারণ হক হতা হইতে গেলে দুশমন বাড়িবো। উন ন মাতের কা? হক হতা হইতে গেলে, তুই আল্লাহ হযরত আলী রাদিয়াল্লাহু হদে যার দুশমন নাই, ইতার মতো মোনাফেক আর কেউ নাই। আর কেউ নাই। তুই আল্লাহ দোয়া গরিগো, আল্লাহ যেন আঁরার জান মালরে হেফাজত গরে। ইমানি মৃত্যু, ইজ্জতর মৃত্যু আল্লাহ যেন আঁরারে দান গরে মতো। জুমার রাইতর মৃত্যু যেন আঁরারে কবুল গরে। রমজান মাসর মৃত্যু যেন আঁরারে কবুল গরে। বড় নিয়ামত। তইলে আজি আঁরা বুরুমছড়াবাসী, আঁরা ভাইগ্যবান, বড় হোয়াইল্যে। আঁরা বড় ধইন্য, আজিয়ার মাঠ ধইন্য, ফারা ধইন্য, এলাকা ধইন্য অই গিয়ে গই। রসুল পাকের এই মাহফিল। এই আনোয়ারার জবিনত আঁরার বাবা মহসেন আউলিয়ারে আঁরা ফাই ফেলাই। সুবহানাল্লাহ। বড় গরি হঅ না, ঠিক নে? বাবা মহসেন আউলিয়ারে আঁরা ফাই গোডা আনোয়ারা ইয়ান নূর অই গিয়ে গই। কেয়ামতর দিন অলি আল্লাহ অলরে আল্লায় এখতিয়ার দিবো। অলি আল্লাহ, অলি আল্লাহ মানে আল্লাহর বন্ধু। অলি আল্লাহ মানে আল্লাহর বন্ধু অলরে আল্লায় এখতিয়ার দিবো। ও আঁর বন্ধু অলি আল্লাহ অল, তোঁয়ারা বউত দিন তোঁয়ার ভক্ত মুরিদানঅল লই আঁই আল্লার প্রশংসা গরিগো, আঁর হাবিবরে সালাম দিয়ো, আঁর হাবিবর প্রশংসা গরিগো। যঅ, কিয়ামতর দিন তোঁয়ার ভক্ত মুরিদান লইয়েরে জান্নাতত ঢুকি যঅ গই। আল্লায় এখতিয়ার দিবো কিয়ামতর দিন। আর মলই ফেট্টো হদুয়াই কি কর? ওবা, কিয়ামতর দিন নবী অলর কিয়ামত চলিবো। ইয়া নফসি, ইয়া নফসি কইতে কইতে ফরান যাইবো গই। এডে আল্লার অলি কি গরিবো? তো তুই ফেট্টো কি গরর দে? নবী অলর কিয়ামত গেলে তুই কি গরর দে বই বই? তো তোর হতাগুন উনন তো ফালতু হতা। যেডে নবী অলর হতা কিয়ামত চলিবো বিলে কর, নবী অলর কিয়ামত তো তুই কি গরর দে? তো তার হতা উনন বেকার নয়? কত বদনসিব অলা মানুষ চিন্তা গরো ভাই। কত বড় বদনসিব। আল্লাহ আঁরারে বুঝিবার তৌফিক দোক, আমিন কন। বেলায়ত কারে কয়, এইল্লা এক্কান ঘটনা ইউটিউবত আর একবার কইলাম, আবার খিয়াল গরো। কয়েকখান হতা কইয়ুম, খিয়াল গরন, সময় যেদ্দুর আছে। আর তো অধিকাংশ মাহফিল মইশখালীর মইধ্যে। ছোড মইশখালী, বড় মইশখালী, মতারবাড়ি। ইন্দি আবার ক্যাম্প ফেলাইয়েরে, রোহিঙ্গা ক্যাম্প ফেলাইয়েরে, সাবরাং, হোয়াইক্যং, ঠেংখালি, নেটওয়ার্ক ফইয্যন্ত নাই কিছু। ও চাকঢালা, নাইক্ষ্যংছড়ি। এগুন এহন এক্কানা বন্ধ গরি দিয়ে, দেশর পরিস্থিতি এক্কানা গিয়া দেই। তই মইশখালী মাহফিলত গরুবঘাটাত্তুন আইবার টাইমত মইশখালীর মানুষ উগ্গুয়া আঁর উয়ারে আইয়ের। মইশখালীর মানুষ উগ্গুয়া আঁর গাড়িত উইট্টে, আঁর লই বন্ধুত্ব অই গিয়ে, মহব্বত। ফতিদিন আর আঁই মইশখালী গেলে তে আঁর লই আই জটি যাইগই, মহব্বতে। তে ইবা আঁরে এক্কান কবরস্থান দেখাই দের, হদে হুজুর, এই তো মইশখালীর এই কবরস্থানত ইয়ানর মইধ্যে ফত্তি রাইতত উগ্গুয়া মরত ফোয়ার হাঁদানির আবাজ আইয়ের। হত্তুন? কবরত্তুন, মাইয়াফোয়ার ন। মরত ফোয়ার হাঁদানির আবাজ আইয়ে, হাঁদানি যত রাইতর এত আওয়াজ বাড়ি যার। দেরি অইয়ে ঘটনা। এহন ন। ইতা আঁরে বুঝাই দিতো মানুষ ইয়ে অইয়ে। তই বউত হুজুর অলরে আনিলাম, খতম ফরাইর, ইয়ান গরির, ইয়ান গরির, এন গরির, তেন গরির, বউত হুজুর, বড় বড় হুজুর আইয়েরে এস্তেখারা গরি চার, কিল্লাই হাঁদের, হনে হাঁদের, কেউ সঠিক সিদ্ধান্ত ন মাতর কা? দিত ন ফারের। হেইল্লা মাসকে মাস যারগই, বছরকে বছর যারগই, হাঁদানির আওয়াজ কি নঅর? হঠাৎ গরি কুতুবদিয়ার আব্দুল মালেক শাহ আল কুতুবী রহমতুল্লাহ আলাইহির উগ্গুয়া ভক্ত আঁরার ফারাত আছিল। মালেক শাহ হুজুরর ফাগল। তে ইবা হদ্দে, মৌলভী হুজুর বউত তো আনিলি, কেউ তো হনো সমাধান দিত ন ফাইল্লো। এহনো আঁর বাজান জিন্দা আছে। ইবা ইয়া গৌসে মুক্তারর আশেকে হদ্দে। আঁর বাজান এহনো কুতুব শরীফ দরবারত কি আছে? জাহেরি জিন্দা আছে। হনো এক ফাঁক আন্তাজ আঁর বাজানরে আনিবা না, কারণ ইবা তো বেলায়ত সম্রাট, সুবহানাল্লাহ। ইতে ছোড মানুষ, গুরা মানুষ, আশেক অল গরিব মিক্কা, আশেক অল বেশ ফইসাওয়ালা অইত ন ফারে। যেগুনরে বুঝার, এগুনে বেড়ি উগ্গুয়া মাইল্লো দে, "এই বেডা, হতা লই আইস্যস দে না? দেশর বাছা মৌলভী বেগ্গুন আনি, কেউ কিছু গরিত ন ফারে। হডর মালেক শাহ, ইবা ফারিবো দে না?" উইতে এক্কেবারে ঠান্ডা অই গিয়ে ভাই। বেড়ি মাইরগে দে, এক বেড়িয়ে কি অইয়ে? ঠান্ডা অই গিয়ে। গম গরি বুইজ্জো। হতা কি বুঝাইর? উইবা হদ্দে, আঁই তো আর অসহায়। ইবা দূর ন মাতিলে অইয়ে। দেদ্দে হাঁদানির আবাজ। ন মাতর কা? আঁর দুঃখ, অনরার আওয়াজ নাই। অদে অদে জোয়াব ন দিলে, তাসির নাই, নেগেটিভ আর পজিটিভ। তার হোয়ান? এক্কান গরম, ঠান্ডা মানি ইয়ান জানাজা অই গিয়ে দে না? ইয়ান তো লাইন আছে। ইয়ান লাইন ন থাইলে ইয়ান লাইন দিত ফাইত্তো ন। তার মানে আবাজ বাড়াইতাম কইদ্দে। আঁই গরম মানি তোঁয়ারারে এক্কেবারে ঠান্ডা অই যাইতাম কইলাম দে ন। আল্লাহ এক্কানা জোরে মাতিবার তৌফিক দোক। ইবা আবাজ বাড়াইবাল্লাই দোয়া গরি দে। আর ন কামাইয়্যুম। তইলে কাঁদানির আবাজ কি নঅর? বন্ধ নঅর। তো শেষ পর্যায় উইয়া যেগুন বেড়ি মাইরগে এগুনে হদে, ওডা মালেক শাহ হুজুরর ভক্ত। হদে কি? আসলে বুঝি উনি দেইলাম দে, এডে মলই তো বউত আনিলাম, কাঁদানির তো কি নঅর। মনে অদ্দে মালেক শাহ হুজুরর এক ফাক আনন আছিল। মালেক শাহ হুজুরর এক ফাক। তো হদ্দে অসুবিধা কি? হঁত্তে যাইবেন? হুজুর আঁরে দেইত্তারে। বোট এক্কান লইয়েরে যাইয়ুম গই দেরি দরবার ঘাঁডত। এই সদ্দার মাতবর বেয়াগ্গুন, বেড়ি মাইরগে দে এগুন। অদে অদে যা ফরের না? অলি আল্লাহ কিয়ার দুয়ারত ন আইয়্যে? দরকার অইলে ইবার দুয়ারত যা ফরে দে। অলি আল্লাহ, অলি আল্লাহ মানে সাহায্যকারী, মদদগার। বোট এক্কান লইয়েরে গেইয়ে গই দরবার ঘাঁডত যাই। মালেক শাহ হুজুর বলে ঠেং দুইয়ান লাম্বা গরি দি, এন উক্কা টানের দে। দিছে উক্কা টানের। ইতারা ইন্দি গেইট বরাবর গেইয়ে দেরি। এত্তে তো ঘর এগুন ন বাঁধে, মেলা মিক্কা আছে। হ্যাঁ। তই ইতারা যাইয়েরে গলত দে। ওই ভক্ত ইবে হদে, বাজান, আঁর বাড়িত্তুন হদুয়া মানুষ আইস্যে। হদে আইস্যে দে নয়, আলার ফুতালাইনে তোরে বেড়ি মাইরগে দে না না? অইছে। উইতারা হদে ওডো, হনো টেলিফোন নাই, কিচ্ছু নাই এই জমানাত। এক্কু আঁরা বোডত গরি আইলে মিতে ন, আগে ভাগে হই দিয়ে হতা ইয়ান তো ন। এত তো টেলিফোন, মোবাইল নাই। গলই মত্তর বেডা শুরু গরি দিল দে না। হদে আলার ফুয়ালাইন তোরারে বেড়ি মাইরগে দে না? হদে অয়। ইতারা এডে কিল্লে জাঁডার বাড়ি খাইতে আবার আইন্নুস দে। অগুন হদে ভাই, যিবে ইতারে গাইল দি দে খবর লই ফেলিগি। তইলে কবরত হন কাঁদের, এই খবর লই ফেলিত ফারিবো। খবর বাত্তি ছাড়া যেত্তে খবর ইয়ান লই ফেলিগি। তইলে কবরত হনে কাঁদের? ইয়ানো এই কুতুবদিয়ার আব্দুল মালেক শাহ আল কুতুবী রহমতুল্লাহ আলাইহি খবর লই ফেলিত ফারিবো। ইবারে হদে বেলায়ত সম্রাট। বড় গরি হঅ না। কুতুবদিয়া দ্বীপের মাঝে গৌসে মুখতার শুয়ে আছে। কুতুবদিয়া দ্বীপের মাঝে মালেক শাহ শুয়ে আছে, ভক্তবিন্দুর অন্তর জুড়াইতে ও মালেক শাহ মদিনার, হে মদিনার গোলামি, ও মদিনাওয়ালা, গোলামে মোস্তফা যারা, সঠিক ইমান পেল তারা, গোলামে মোস্তফা যারা, সঠিক ইমান, সেই ইমান নসিব কইরা দে, ও মদিনাওয়ালা, হে মদিনার গোলামি। ও মদিনাওয়ালা, মদিনার গোলামি আমায় দে। বগদাদের জমিনেতে গৌস পাক শুয়ে আছে। বগদাদের জমিনেতে গৌস পাক শুয়ে আছে। এক নজরে অলি বানাই দে, ও আব্দুল কাদের মদিনার গোলামি আমায় দে। হে মদিনার গোলামি, ও মদিনাওয়ালা। শাহিনশাহে সিরিকুটি বেলায়তের অধিকারী, শাহিনশাহে সিরিকুটি বেলায়েতের অধিকারী, জুলুস দিয়ে অন্তর জুড়াই দে, ও তৈয়ব শাহ মদিনার গোলামি আমায় দে। হে মদিনার গোলামি আমায় দে। ও মদিনাওয়ালা। মদিনার গোলামি আমায় দে। গৌসুল আজম মাইজভান্ডারী, বেলায়েতের অধিকারী, গৌসুল আজম মাইজভান্ডারী, বেলায়েতের, এক নজরে অলি বানাই দে, ও হযরত কেবলা। মদিনার গোলামি আমায় দে। এই মদিনার গোলামি আমায় দে। ও মদিনাওয়ালা। মদিনার গোলামি আমায় দে। হাটহাজারী রাস্তার পাশে শেরে বাংলা শুয়ে আছে, হাটহাজারী রাস্তার পাশে শেরে বাংলা। আরে নবীর প্রেমে জীবন দিয়েছে ও শেরে বাংলা। হায় হায় হায়, মদিনার গোলামি। ও মদিনাওয়ালা, মদিনার গোলামি আমায় দে। পটিয়ার জমিনেতে আমির জামান শুয়ে আছে। পটিয়ার জমিনেতে কালা সোনা শুয়ে আছে, হযরত কেবলার খুশবু পেয়েছে ও আমিরুজ্জামান। মদিনার গোলামি, এই মদিনার গোলামি। ও মদিনাওয়ালা, মদিনার গোলামি আমায় দে। আলহামদুলিল্লাহ। নাম লই দে ন, লাইন লই দে। অলি আল্লাহর লাইন নাম ন লইলে সোহবত বেলায়ত ইয়ান মাহফিলত আইস্তো ন। জবানত তাসির বাইত্তো ন। ইয়াল্লাই অলি আল্লাহ অলর লাইন লওয়া ফরে, আঁরা তো দোয়াই জারি গইদ্দি। রক্ষা কবচ, অলি আল্লাহ অলর রক্ষা কবচ। আঁই গৌস ভান্ডারীর দরবারত একদিন হযরত কেবলারে বাজান ডাইক্কি দে। হবুক ওয়াবি ফারা গরম অই গিয়ে গই। বাদে মাইনষে কুত্তা যেইল্লা ফঅল অইয়ে ইয়াত্তুন বেশি। গৌস ভান্ডারীরে কেনে জাহাঙ্গীর হুজুর বাজান ডাইলো? হযরত কেবলারে কেনে জাহাঙ্গীর হুজুরে বাজান ডাইলো? ফেসবুকত শুধু ছারের দে। আঁই বাজান কা ডাক্কি? আর ইতারার মতম এত্তর ফেট্টুয়া। অটো রিকশাত উডি ড্রাইভাররে হদ্দে, "বাবা, একটু থামো।" ইবা কি তার মার জামাই নে? আঁই হইলাম দে বেদাত অইলতে কি অইলো দিয়া? "বাবা, একটু থামো।" গাড়িত উডিয়েরে হদ্দে, "বাবা, একটু সাইড।" ইবা তার মার জামাই নে? আঁই হইলাম দে বেজাল মিক্কা অইল, তুই কি রে দিয়া? বুঝছো? আল্লাহ এরকম বদমাশ অলত্তুন আল্লাহ আঁরা সুন্নি অলরে হেফাজত গরক। কেরে গাইল দিন নে? ঠিক আছে। মালক হুজুর হইলাম দে না? অয়। এলার ফুতালাইন আইস্যে না? হদ্দে হবাব, আর মাতন যাইতো নু। এব্বেরে বেগ্গুন নিজাম মারিয়েরে কদম ধইরগি। অ বাজান, অনে যেত্তে ইতারে বেড়ি মাইরগি দে কবর যেত্তে লই ফেলাইয়ন, তইলে কবরত হনে কাঁদে ইয়ান অনে হইত ফারিবেন দে। অনত্তু আঁরার বাড়িত যা ফরিবো, কবরস্থানত হনে কাঁদে ইয়ান হোয়া ফরিবো। সুবহানাল্লাহ গালত দি ন আইদ্দে না? না ভোটর লাই বলি বেলাই দে। বড় গরি সুবহানাল্লাহ হঅ না। উত্তম ব্যবসা তো। বুখারী শরীফর 30 ফারার লাস্ট ফারাত আছে। উগ্গা সুবহানাল্লাহ, একটা আলহামদুলিল্লাহ যদি আল্লাহর দরবারে কবুল হয়, বাইনাস সামাই ওয়াল আরদ, আসমান জমিনের খালি জাগা পরিপূর্ণ হয়ে যাবে। একটা আলহামদুলিল্লাহ, একটা দরুদ পাক যদি আল্লাহর দরবারে কবুল হয়, মিজানের পাল্লা পরিপূর্ণ হয়ে যাবে। এশারর নমাজ অই গিয়ে ভাই, নমাজ দুয়া ফরাইতাম ন, ইন্দি বই যাইত ফারিবি। উজু ন থাইলেও ঝামেলা নাই তো, শীত কিল্লা দুলা ঝামেলাত কিল্লা যাবি? বই যা। তোরা নামাজ ফরাইয়ুম বুলি ডরর দে। চিন্তা ন গরিস, ভাত ইন্দিত্তুন শুরু গরাইয়ুম আঁই। বয়, বয়, নামাজ ফরাইয়ুম বুলি আতিকে অইছে, উগ্গা ফিছে যারগই। আঁই ডরে মিছে বউতজন ন ডাকি। বয় ভাই, বয়। মাইয়াফোয়ার নাচ অইলে তো এতন গাছর আগাত। ও বইন, কি হইলি হই জাম মাত্তি দে। বয়, বয়। এই, তইলে সুখে বই যাইত ফারিবা ভাই, আর ঝামেলা নাই। আইয়ো, বাড়ি ঘরে যারা অজিল অইয়ো, দোয়ানে দানে যেগুন টুল টেবিলর আতত বাই থইয়ো। আইজন আর হতন বিড়ি টানিবে এডে। হায়াত যার গইদ্দে ন না? আলহামদুলিল্লাহ, আস্তে আস্তে আই গেইয়ি তো। আঁই আইস্যি দে তেইল্লা মানুষ ন আছিল তো। আইয়ের। আল্লায় অনরার কদমে কদমে জীবনর গুনাহ মাফ গরক। মালেক শাহ হুজুরে উনর হতা ন উনের, আশেকর হতা, ওই গরিব ইবার। ওডা যাইয়ুম না? এই হা, সুবহানাল্লাহ। উনে ন গনের। উইবারে হদ্দে। আল আশিকু ওয়াল মাশুকু লা ইয়ানামু, কুম কুম ইয়া হাবিবে কাম তানামু। লেখা আছে দে ন? অজিবের। আল আশিকু ওয়াল মাশুকু লা ইয়ানামু, কুম কুম ইয়া হাবিবে কাম তানামু। ইতারারে ন গনের, বেডি মারইন্নারে। আশেকরে হদ্দে, ফলাইয়ারে হদ্দে। মালেক শাহ হুজুর, ওডা যাইয়ুম না? হদ্দে বাজান যা ফরিবো। তইলে হদ্দে চলতো না। বড় গরি হ। তুই আঁর মিক্কা চাই তাবি সুবহানাল্লাহ ন আইয়ে। সামনের মানুষ ওডা মিডাল আলসি মাইল্লে কাম ন তো। আঁরা জামিয়ার হুজুর উগ্গা, এইল্লে ন মাতের দে, গরম গরম চা মারি দিয়ে দে। ইবা নিজে মাইকত হদ্দে। বিরক্তি লাগে হদুয়া, সামনের মানুষর স্পিরিট ন থাইলে কাম ন লাই। কিরে ওডা? উগ্গা টুপিও ন আনিলি, প্রেমিকা না দে দে তুই। হউয়া লম্বর ভিতরে রাইক্কস হইতে ইতাম ন। তুই ন মাতর দে কনা হলে। আঁর সামনে বইস্যো মাতিবা, নইলে আঁই ইতারে ধরি শেষ গরিগুম, বুঝিবি রে। আল্লায় জোরে মাতিবার তৌফিক দঅ। এবার আওয়াজ বাড়াইবে, স্পিরিট। তইলে গম গরি খিয়াল গরো, আঁর আবার অদত্তুন লড়াই ন ফেলাইয়ো। ন মাইত্তো। ফলাইয়ারে হদ্দে আশেক, যাইয়ুম না? হদ্দে বাজান চলন, বোট লই আইস্যি তো। মালেক শাহ হুজুর এত্তে ক্লিয়ার আছে সবলে। চলো। আই গেইয়ি গই জাগাত। ন মাতর কা? ইয়ানত হাঁদে দে না কবরস্থান ইয়ানত, অয় বাজান লাতি অইলে ইয়ানত হাঁদে দে। সামনত বইবা দে ন, মুরুব্বি অল সামনে বঅন্নান রসুলর সুন্নত। ইয়াল্লাই অনে ফিছে বই লই দে, আঁইও চিন্তাত আছিলাম। হইতে চার দোয়ানত তো সামনে থাকে, এডে কা ফিছে আই গিয়ে। আঁই নিজেও চিন্তা গরির। গম অইয়ে, গম অইয়ে। মুরুব্বি অল সব সময় সামনের কাতারত। মসজিদে নববী শরীফত তো আঁর নবী বুড়ো, যারার দাড়ি সাদা অই গেইয়ে এগুনরে লই আইস্তো দে হডে? কিয়া, আঁর নবী হদ্দে যার দাড়ি সাদা অই গেইয়ে এগুন বুজুর্গির আলামত। ইতারা আত তুলিলে আল্লার দরবারত দোয়া কবুল অই যায়। ঠিক নে? ঠিক তো ক, তোরা তো বুড়া দেইলে মস্কারি গরর। ঠিক ক দে না, চার দোয়ানত চাইর ফাঁচ জন গোল লই, গেঁডি মোটা অলা, হদ্দে যেডা সরো। তোঁয়ার ডেট শেষ। খোদার লানত ফুতর ফুতাইন। মুরুব্বি কেনে তুলি দিলি চার দোয়ানত্তুন? ইবা বইস্যে, চা উগ্গা সুন্দর মতো খাক ন। হতর গরম ভাই। হন যুগত আই ফোঁছছি, এই ফোয়াল ইয়াং জেনারেশন। এডের ভিতরে যদি উগ্গা মন্ত্রী মিনিস্টার কি হনো ফোয়ার হাঁদত আত দিয়ে, ইতাল্লা আর কেউ মাতিত ফারের না। হদ্দে ফুত আত হডে তুই তো জানস। এ আত ইয়ান দেখাই গোডা ফারা খাই ফেলার দে। কেউ উগ্গা ফাইপ গাড়িলে ফইজ্জন্ত ইঞ্চি মজিম টিঁয়া লই ফেলার দে। এইল্লা ভাইগ্যইত্যা ফোয়া আছে না? বাঁচি থাকো ভাই, গোস্ত অল হাডি হাডি লই, যেদ্দুর টিঁয়া মাইনষত্তুন জুলুম গরি খাইয়স, গোস্তগুন গিলাজুন শিদাদুন মালাইকা। আঁর রসুলে হদ্দে হক মারি খাইয়স দে জুলুম গরি, গোস্ত হাডি হাডি লই জাহান্নামর আগুনত মেলা মারিবো হদ্দে। হক, আল হক্কু মুররুন, এক্কানা তিতা অইলে হজম গরো না, কি দিবে? উগ্গা মানুষ কাবার গিলাফ ধরি ধরি হাঁদের দে, শত শত কুটি টিঁয়ার মানুষ। আল্লাহ, আঁর ফোয়াউয়া ভালা গরি দঅ। শত শত কুটি টিঁয়া এগুনর হতা ন হর, আঁর ফোয়াউয়া ভালা গরি দঅ। হদ্দে ফোয়া কি অইয়ে? হদ্দে হিরোইন সি ট্যাবলাইট। তো টিঁয়াগুনর আর হনো দাম আছে না? হা হা। ইয়াউমা লা ইয়ানফাউ মালুন ওয়ালা বানুন। ইবা কোরআন শরীফর আয়াত। ইয়াউমা লা ইয়ানফাউ মালুন, শিল্পপতির মাল, ওয়ালা বানুন, তার ছেলে মেয়ে, কিয়ামতর দিন কুনু কাজে আসবে না। কুটিপতি, শিল্পপতি অলর মাল, ইতার এবাদত রিয়াজত আল্লার দরবারত কুনু হাজত ন আইবো কদ্দে। কিয়া? এগুন বেগ্গুন মারটি ফইসা দেই। বড় বড় শিল্পপতি যেগুন অইয়্যে, উনে এন অই ন যাগই অ ভাই, বুড়া বুড়িয়ে কইয়্যে দে নুনো, উগ্গা বড় শৈল মাছ, বোয়াল মাছ, ইবা বোয়াল মাছ অইবার লাই, শৈল মাছ বড় অইবার লাই, বউত ছোড ছোড মাছরে খাই ফেলাইয়্যে। বুঝাইত ফারগি নে? ইয়াল্লাই শিল্পপতিত্তুন, কুটিপতিত্তুন গরিব মানুষ, আঁর নবীর সিয়া সিত্তার হাদিসত কদ্দে, শিল্পপতিত্তুন, কুটিপতিত্তুন গরিব মানুষ 500 বছর আগে বিয়াস্তত যাইবো গই বিলে কদ্দে। আর উইতারা হিসাব দিতে দিতে কিয়ামত চলিবো বিলে কদ্দে। তোরা আঁর লাই চিনি ছাড়া চা উগ্গা ন আনস দে না? আহা, তোরা আকল হম অডো। আঁই ন খাই দে ন বুঝস না, তোরা কইতো দিলাম। তোরা তো উজুর ফুয়া দিয়স। মেশিন চলিলে তো তেল মোবিল লাইবো। নইলে ঠান্ডা অইবো, অইতে অইবো। বিরক্তি লার না? আল্লায় আঁরারে কবুল গরক। বড় গরি কঅ। তই মালেক হুজুর, ওয়াজ কিয়া লাইক্কো আবার? মাঝে মাঝে একটু আগাছা আঁড়ি ফেলাই দেরি। আগাছা ন আঁড়িলে গোছা ঠিক থাইকতো ন। ন মাতর কা? মাঝে মিয়ালে কিছু জ্বালা লুকিয়াইয়োনর নাম বাহাদুরি ন। উন 2-3 দিন বাদে খবর লওয়া ফরে। আঁডুলা ফরে। কিল্লে? গোছা ঠিক থাইবো। মালেক হুজুর যাইয়েরে ফোঁইছ্যে, কবরস্থান ইয়ানত হাঁদের দে না, অয় বাজান। আজন ন অইয়্যে, এশারর নামাজ কালাম ফরা অইয়্যে, গম গরি বুইজ্জো। মালেক হুজুর চোখ বন্ধ গরি কবরস্থান উজু চাই লইয়্যে। মানুষ ইয়া অই ন গেইয়্যে? ন মাতর কা? এবং আল্লার একজন মকবুল অলি, যারে গোটা দুনিয়া কুল কায়নাতে কবুল গরি গেইয়্যে, ইবার নাম খাজা গরিবে নেওয়াজ রহমতুল্লাহ আলাইহির এই মাসত ফাতিহা শরীফ 1 তারিখ অইতে 6 তারিখ ফইয্যন্ত যার ওরস চলে। যার জবানের তাসিরে 90 লক্ষ মানুষ মুসলমান অইয়্যে। যার নামিত্তুন জান্নাতত গলাইয়্যে দে। ইবার নাম খাজা গরিবে নেওয়াজ রহমতুল্লাহ আলাইহি। তই আঁরা বড় বড় হোয়াইল্যে। কফালর চোগে আল্লারে face to face চাই আইস্যে দে। এই মেরাজর চান 26 তারিখে দিন, 27 তারিখে রাতের মইধ্যে আল্লারে কফালর চোগে চাই আইস্যে দে। ইবা নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এক সাহাবী আঁর নবীরে প্রশ্ন গরিগ্যে, "হাল রাআইতা রাব্বাক?" ইয়া রাসূলুল্লাহ, অনে কি আল্লারে চোগে দেইক্কন না? হাল রাআইতা রাব্বাক, অনে কি আল্লারে চোগে দেইক্কন না? ইয়া রাসূলুল্লাহ, দেইক্কন না অনে? আঁর নবী হদ্দে, "রাআইতু রাব্বি আজ্জা ওয়া জাল্লা ফি আহসানি সুরত।" সুবহানাল্লাহ। আঁই আল্লার কুদরত নুরানি সুরত ইয়ান আঁই কফালর চোগে নিজে দেইক্যি। বড় গরি কঅ না। আঁরা বড় বড় হোয়াইল্যে। কফালর চোগে চাই আইস্যে দে ইমামুল আম্বিয়া ইবা আঁরার নসিবে ধরিগ্যে দে। যুগে যুগর লক্ষ লক্ষ নবী অল আল্লারে চাইতো চাইতে চাইত ফারিগ্যে না? কফালর চোগে চাইত ন ফারে। আল্লায় যাইয়েরে মেরাজর রাতিয়া চাই আইস্যে। এডে বউত জনে বেজাল গলাই দিয়ে, দাড়ি টুপি ফাগড়ি আলা, বড় বড় ফেট্টো মলই অলে। হদ্দে আল্লারে নুরুন নবী চোগে ন দেখে মেরাজত। তো ন দিলে নামাজ এগুন আইস্যে কত্তুন? অইছে কন নি? আল্লারে যুদি নুরুন নবী চোগে ন দেখে, তো নামাজ কত্তুন আইস্যে? নামাজ তো মেরাজর রাতি আইন্যে দে না। ন মাতর কা? তই মানি রসুল পাকর ইজ্জত বাড়ি যাইবো বুলি কেনে লশি লাগাইয়েরে টানিবে হমাই ফেলাইবো। শুধু বাতেল হদু আছে দে শুধু এই তালত। ইতারার মতন ফেট্টো আইলে মত্তর ফালর চড়ে থিয়াই যাগই ইজ্জত গরিবার লাই। এক্কানা নুরুন নবীরে খাড়া অইয়েরে আঁরা সুন্নি অলে সালাম দিলে, এত্তে বেদাত। এগুন অইলদে আঁরার বড় বদনসিব। বড় দুঃখের বিষয়। উগ্গা মাজারত ওরসত তুঁই মইষ লই যও চাই। মানে, বেদাত, বেদাত, বেদাত। মাজারত মইষ নঅন বেদাত, গরু নঅন বেদাত, ছঅল নঅন বেদাত। মুর্শিদপুর দরবারত্তুন যে মইষ চুরি গরি লই আলি, ছঅল চুরি গরি লই আলি, ডেকচিগো চুরি গরি লই আলি, ইবা দাআত হডে ফালি? নঅন বেদাত হলি, ইবা চুরি গরন দাআত হডে ফাইয়স? এগুন এত্ত সেজ্জার গুয়া ভাই। আল্লার জগতত আল্লায় এগুনরে কি দি বানাইয়ে তুঁই চিন্তা গরো। আহা। আর উগ্গোয় ফত্তিদিন ফেসবুকত স্ট্যাটাস দেস দে, চাইর কল্লিওয়ালা জুব্বা-টুব্বা ফিন্দিয়েরে ফেসবুকত দের দে, "অনেক মাজার ভাঙা হয়েছে, এবার আমরা মাইজভান্ডার ভেঙে ফেলবো।" নাউজুবিল্লাহ কও। ফেসবুকত স্ট্যাটাস দেস দে, মাইজভান্ডার কি গরিবো? "আমরা মাইজভান্ডার ভেঙে এখানে একটা বড় মাদ্রাসা দেব।" ফোয়া হাম চালাইবাল্লাই। হাম্মত ডেলি ধরা খাদ্দে আঁর ফুতাইনি। বালা বালা জল্লাইত্যা মাইয়াফোয়া ফাইলে গোড়া দি কাডি লই ফেলাইবো দে, ছুরি দিয়েরে। নে তোর আল্লায় জাত ইবারে বানাইয়ে দে কইল্লা গরি কইতে ইতাম। এত জালিম। তইলে আল্লায় যে আঁরারে সুন্নি ফরিবারত জন্মগ্রহণ গরাইয়ে, আঁরা যে শেষ নবীর উম্মত অইত্তারগি, আঁরা যে আওলাদে রসুলরে ভালোবাসিত্তারগি, আঁরা যে হুজুরে গৌসে পাকরে আঁরার নসিবে ধইরগে, আঁরারে খাজা গরিবে নওয়াজ আঁরারে যে নসিবে ধইরগে, আঁরারে শাহেনশাহে সিরকোট যে আঁরার নসিবে ধইরগে, গৌসুল আজম মাইজভান্ডারী যে আঁরার নসিবে ধইরগে, অলি আল্লার পক্ষের দল যে আঁরা অইত্তারগি, আঁরার মতো বড় কোয়াইল্লা এই পৃথিবীত আর কেউ নাই। বড় গরি সুবহানাল্লাহ ন কইলা যে। আঁরা বড় বড় কোয়াইল্লা। সুন্নি ফরিবারত আঁরার জন্ম। অবা কও না। আঁরা বড় কোয়াইল্লা ন? আঁরা নবীরে সালাম দিয়েরে শান্তি লার। রসুলে পাকর উদ্দি দরুদ সালাম ফইল্লে আঁরাত্তে অন্তরত কি লাগে? মাজারত যন ইয়ান খুদনসিব আর বদনসিবর বিষয়। ইয়ান তোত্তে বদনসিব দে, তোত্তে মাজার ইয়ান ফোয়াদ ন লাদ্দে। মাজার ইয়ান যন, মাজারত যন ইয়ান খুদনসিব আর বদনসিবর বিষয়। ইয়ান আঁরাত্তে খুদনসিব দে, আঁরাত্তে মাজারত যাইতে মনে হর। কিয়া? ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি, যিবাত্তে কলবত 5 লক্ষ হাদিস বলে মুখস্থ আছিল। সুবহানাল্লাহ। যিবা 84,000-অর উদ্দি মসলা লেইক্কে, ইবা হদ্দে তকদির যুদি ফরিবর্তন গইত্তো মনে হয়, তোঁয়ারা এক্কানা আল্লার অলির উডান ঘাঁডার মইধ্যে আঁডি আইস্যো। সুবহানাল্লাহ। তকদির ফরিবর্তন গইত্তো মনে কইলে আল্লার অলিদের উডান ঘাঁডার মইধ্যে একটু হাঁটি আসিও। ইন একমাত্র সুন্নি অলত্তে আছে দে। এক্কান বড় গরি কও না। ঠিক নে? ইন আঁরাল্লাই বড় নিয়ামতর বিষয়। আঁই আইবার সমত ফেসবুকত দেখিদ্দে, হত্তর মলই আত তুলিয়েরে হদ্দে, "আল্লাহর সাথে কথাবার্তা হয়ে গেছে, হিন্দুদেরকে স্বর্গ দিবেন, আমাদেরকে জান্নাত দিবেন, আপনারা তাড়াতাড়ি ভোটটা দিয়ে দিয়েন।" দেইক্কোন নি? উনরে যেন জিবরাইলে তারে বিয়াস্তর কন্ট্রাক্টর দিয়ে ফান অইয়ে। এক নসিবত ফরগি এগুন। আঁই আইবার সমত উনিদ্দে মলই উগ্গা হদ্দে, "হিন্দুদেরকে স্বর্গ দিবেন, আমাদেরকে জান্নাত দিবেন, আমাদের সাথে কথাবার্তা হয়ে গেছে, শুধু ভোটটা দিলে হবে।" আঁই সেভ গরি রাক্কি মোবাইলত। ও ফুতর ফুত, তুই বিয়াস্ত ফাইতে হত কিয়ামত চলিবো, কবরত ফেরেস্তা যেগুন দিয়ে গিলাজুন শিদাদুন মালাইকা, কট্টর মেজাজের মাথা গরম অলা ফেরেস্তা বিলে হদ্দে। এইল্লা বিয়াস্তর টিকিট বেইচ্চে দে এগুনরে দোজখর ফাট্টা লাল গরি গরি আনি, বারান্দা বেড়াই বেড়াই ফিছুদি মারিবো দে সেঁক। আর বিয়াস্তর টিকিট বেচিবি নি, তোরে কন্ট্রাক্টরি দিয়ে হনে? বেশি তোর না মাতের। আর উগ্গা দে চিল্লাই চিল্লাই কর, "আপনারা জান্নাতের টিকিট পেয়েছেন?" এই, ভালা গরি ক, কে কে ফান নাই হাত তুলেন। ওমা, 2 দিন বাদে দেই দে, বিয়াস্তর টিকিট বেচি দিবা দেই দে, আরেক জগতত গেলই গই, মাইয়াফোয়া উগ্গা লই দেই দে, দুনোজনর কাফর চুফর নাই। ইতা কাম চলার অইন্য মিক্কে। আঁরে একজনে হদ্দে, জাহাঙ্গীর হুজুর দেইক্কোস নি, ইতে হালিয়া জান্নাতর টিকিট বেইচ্চে দে। আজিয়া হডে গেল গই চা, আঁই হইদ্দে ইতে টিকিট আরেক্কান হাডি ফেলাইয়ে দে এরি, অইন্য জগতর। হদ্দুর নিচে লামি গেইয়ে গই, এগুন চিন্তা গরো। হত বড় প্রতারক, চিটিং, বাটপার। এ বছর দুর্গা পূজা ন আইলে বুঝা ন যাইতো, হদুয়া ধর্ম বিয়ারি আঁরার দেশত আছে। উন ন মাতর কা? আঁত্তে এদ্দুর নিচে লামা ন ফরতো। হারে মালিকানা দিবো, হারে, قل اللهم مالك الملك। আল্লায় হারে মুলুকিয়ত দান গরিবো, রাজা বানাইবো, বাদশা বানাইবো, ইয়ান আল্লার জগতর লেখাইন্না আছে তো। উন ন মাতর কা? আঁত্তে যাইয়েরে দুর্গা পূজা, মূর্তিরে সইদা মারা ন ফরতো। মার, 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 মার। হত্ত হত্তর মতন দাড়ি টাড়ি লই যাইয়েরে 10-15 জন মলই অল আত তুলি দিয়ে, আল্লাহ, আল্লাহ, তুমি আল্লাহর দরবারে শুকরিয়া আদায় করতেছি, এই দুর্গা পূজায় আসতে পেরে। খোদার লানত ন নডো। খোদার লানত ন না। বউত বড় বড় ডান্সার অল ফেল গিয়ে গই এ বছর মলই অলর নাইচত। দুর্গা পূজা নাইচ্চে দে এত এতর ফেট্টুয়া, চাংচুং। হতর ফেট। যেনে মাইয়াফোয়া আছে ইবারে সামনে লইয়েরে ইবা ঘুরাইয়েরে ফেট তুলিয়েরে উডেদ্দে। আঁই মোবাইলত দেখিদ্দি। নসিব। বউত বড় বদনসিব এই ফুতাইনর উদ্দি। রসুল পাকে হদ্দে, سيأتي زمان على أمتي। আঁর উম্মতর মইধ্যে এন এক্কান জমানা আই যাইবো গই। দল অইবো দে 73গো, ফেরকা অইবো দে হউয়ো? বেগ্গুন ইসলাম হইবো দে। হউয়ো? হ্যাঁ, উন ন মাতর কা? 73গো দল ফেরকা অইবো, বেগ্গুন ইসলাম হইবো। আঁর নবী হদ্দে 72গো দল, كلهم في النار, 72গো দল অই যাইবো দে كلهم في النار, জাহান্নামি। উগ্গুয়া দল যাইবো দে জান্নাতি, ما أنا عليه وأصحابه, আঁই এবং আঁর সাহাবায়ে কেরাম, আওলাদে রসুল সালেহিন যারা, ইতারা ফঁথিবে যিবা ধইরগে, ইবা অইলদে এক নম্বর আহলে সুন্নত ওয়াল জামাত। বড় গরি হঅ, সুবহান। সুন্নি ছাড়া কেউ বেহেশতত যাইতো ন। সুন্নি ছাড়া কেউ বেহেশতত যাইতো ন। আই, আহলে সুন্নত ইতারা হইবো। লবণে চিনি এক লাগিলেও স্বাদত বেশ কমতো। এসে হন নি? ইতারা আহলে সুন্নত হইলেও লবণে চিনি ব্যবধান আছে। যদিও বা একই রকম লাগে। তাইলে আলহামদুলিল্লাহ, আঁরা বড় খোয়াইল্লে, আঁরা যে সুন্নি ফরিবারর মইধ্যে জরম গ্রহণ গইরগি। সুবহানাল্লাহ হন। আর এক্কানা বড় গরি হন। আজি ইসলাম দেখাইয়ে দে বাংলার রন্দরে রন্দরে, ইবা আল্লার অলি অলে। এন্ডে হনো গাট্টি অলে ইসলাম ন দেখায়। ইসলাম দেখাইয়ে দে অলি আল্লাহ অলে। 90 লক্ষ মানুষ মুসলমান গরাইয়ে দে খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি। আল্লাহ এত মহব্বত গইরগি, এত কবুল গইরগি, যার মৃত্যুর টাইমর মইধ্যে কপালর মইধ্যে লেখা উডি গিয়ে গই, খাজা হাবিবুল্লাহ, মাফ হাবিবুল্লাহ। সুবহানাল্লাহ। লেখা উডি গিয়ে গই কপালর মইধ্যে। হত্তর বড় খোয়াইল্লা নসিব। 800 বছর আগে আইস্যে দে বাবা শাহজালাল, শাহপরান ইয়ামনি মুজাররদি। 800 বছর আগে আইস্যে দে বাবা শাহজালাল এই দেশত বাংলার জমিনর কোনায় কোনায় ইসলাম ফোঁছাইবাল্লাই। এডে আঁরা বেগ্গুন ধুতি ফিন্দইন্না আছিলাম দে। এইসব ন মাতর কা? এগুন আঁরারে ইসলাম দেখাইয়ে দে বাবা শাহজালাল। 360 অলির সর্দার, জাগায় জাগায় ফোঁছাই দিয়ে। এ সিলেটর জমিনত্তুন চট্টলার জমিনত আইস্যে ইসলামাবাদ। কোতোয়ালি নাই নে? এ কোতোয়ালি যিবা মোড় আছে, ইন্দি বাবা শাহজালালর পদার্পণ অইয়্যে, সিল্লা। ইন্দি কদম লাইক্যে। ইন্দি কদম লাকি, ইন্দি উগ্গুয়া মাজার আছে, শাহ সুন্দর রহমতুল্লাহ আলাই। শাহ সুন্দর রহমতুল্লাহ আলাই, এ কোতোয়ালির মোড় ইবাত মাজার। ইয়ত্তুন শাহ সুন্দররে দায়িত্ব দিয়েরে ফোঁছি গেল গই দে চেরাগি ফার। এসে ন মাতর কা? এ চেরাগি ফার ইসলামাবাদ ইয়ান গইরগে দে সুলতানুল আরেফিন খাজা বাইজিদ বোস্তামি রহমতুল্লাহ আলাইহি সহ। রন্দর রন্দর ইসলাম এগুন জাগায় জাগায় ফোঁছাই দে আল্লার অলি অলে। সুবহানাল্লাহ। আজি এই আল্লার অলির মাজার ভাঙিবাল্লাই হত বড় প্রতিযোগিতা। মাজারত গিলাফ কা দের, মাজারত ইয়ান কা দের? এই যে মিলাদর বাঁশ ইবেত হঅর ফিন্দাইয়ে দে ন? কি ইবেত শীত গরের দে না? উন্না মাতর কা? বাঁশ ইবেত যে হঅর ফিন্দাইয়ে, কি ইবেত শীত গরের দে না? ইবা রসুলে পাকর মাহফিলত বাঁশ ইবা গাড়া গেইয়ে গই দে, বাঁশ ইবাও দামি অই গেইয়ে দে। উন্না মাতর কা? আল্লার নবীর মাহফিল ইয়ানত আরো হত হাজার বাঁশ, হত লাখ কুটি বাঁশ বাআরে ফরি ন লইয়ে, হঅর ফিন্দাইয়ে না? ন মাতর কা? মিলাদুন নবীর লই যেত্তে বাঁশ ইবা ফরি গেইয়ে গই, তইলে ইবা দামি অই গেইয়ে গই। শেষ ফর্যায়ে ইবারে হঅর ফিন্দাইতে বাইধ্য অইয়ে। তো যিবা আল্লার দরবারত কবুল অইয়ে, ইবার উদ্দি গিলাফ ইয়ান অটোমেটিক যাইগই। এক্কা বড় গরি ন হইলা দে। বুঝা ফরিবো। বড় ডঁর জিনিস। এগুন যদি ন বুঝো, তইলে বুঝিবা দে শেষ। লাখো লাখো মানুষ মরে কাতারে কাতার, গনিয়া ফরিয়া দেখি 30 হাজার। অনরা নরম অই ন যাইয়ো, মনে অদ্দে বাতেল বেশ অই গেইয়ে, এদ্দুর ন ভাইব্বো, ইতারা ঘুরি ঘারি ওই 30 জনে গুন। আইজো আঁরা সুন্নি, শতে শত ভাগ সুন্নি এহনো দেশত আছে। উন্না মাতর কা? ঘুরি ঘারি ইতারা হয়েকজনে গুন, ঘুরি ঘারি অনরাত্তে বেশি মিক্কা লাগেদ্দে। বুঝছো? অনরাত্তে বেশি মিক্কা লাগেদ্দে, বাতেল হনো বেশ অই গেইয়ে নি, আইজো এদ্দুর ন অয়। এই আজি আঁরার এই প্রধানমন্ত্রী বেগম খালেদা জিয়ার ছেলে তারেক রহমান আইস্যে দে, লক্ষ লক্ষ মানুষ ন? অইছে হঅন না? তারা তো এক কোনার মানুষও নাই, এনে লাগেদ্দে। অইছে হঅন নি? বাতেলর তো এক কোনার মানুষও নাই, এনে আঁরারে বিলকি মারেদ্দে। ন বুঝোস? ইতারা ন ফারেদ্দে এন্দুর উগ্গো টুপি ফিন্দাইয়েরে ইতারা গলাই ফেলাই ফেললেই। ইতারা, ওই। আরে দুনিয়া। এন্দু ফাত্তি ন দিবো না। من تشبه بقوم فهو منهم। ইবা হাদিস শরীফ ন? হদ্দে যার লই যার চলাফেরা যে বেশি, মহব্বত বেশি, তার লই তার হাশর। তুঁই যেত্তে এন্দু ফারা উজু মহব্বত বেশ বাড়ি যাইবো গই, তইলে এক কুয়ারে এঁডে লাইনত গলো বিদে দি। এইসে হ। তোরও মইল্য দে চিতাত বোয়াই দন ফরজ অইয়ে। কারণ তুই যে লাইন লই ফেলাইয়স। হ ভাই, মইসদর হাম অইলদে উজুরের, এইসে ন মাতের। মইসদর হাম, মন্দিরর হাম বঅনের। ইয়া বঅনের হান মলই লই ফেলাই দে ভাই। এন গিতা ফরেদ্দে, বঅনাইয়ে হদ্দে আঁর চরি শেষ। এইসে। বছর হাবারে দুই চাইর ফইসা মাইনষে দিতো দে, এগুন দুয়া মার্ডার অইয়ে। এ মলই অলে গীতা হমাস অইতে মুখস্থ গরের হইত ফাইত্তাম ন। তারার ধর্ম হাইয়ে হাইয়ে আঁর গুয়া হাই ফেলাই ফেললেই। তারার গুয়া হাইয়ে হাইয়ে আঁর গুয়া দো শেষ গরি দি ফেললেই। বিরক্তি লার নি হনো? হনো হনো বিরক্তি লার না? এই লাইনর মানুষ তাইলে আত তুলি হই, হুজুর, আঁই একজন আছি। আঁই তোরে চাই দুই চাইর আর হইতে নি চাই। বড় বদনসিব। زندگی ایک راہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ صلاۃ یا زندگی ایک راہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ صلاۃ یا ایسی ہو جائے گی تیری حالت، کام آ گئی دولت نہ طاقت، چھوڑ کر اپنی اونچی حویلی، تجھ کو باہر نکلنا پڑے گا۔ زندگی ایک راہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ সালাতুন ইয়া। আল্লায় আঁরারে কবুল গরক। বড় গরি হঅ। তইলে ভাই অল, মুরব্বি অল, টাইম চলেদ্দে বড় কঠিন। আঁরা শেষ জমানাত আই ফোঁছি গেই গই। এব্বারে শেষ টাইমত আই ফোঁছছি, শেষ জমানাত। ইমান রাখন কঠিন। দুনিয়াত প্রতারক বাড়ি যাইবো গই। তে আল্লায় ইকো হমাই দঅ, ইকো ডবল আওয়াজ বন্ধ গরি দঅ। তাইলে প্রতারক বাড়ি যাইবো গই, চিটিং বাড়ি যাইবো গই। আখেরি জমানা, আঁরা শেষ জমানাত ফোঁছছি। মাতদ্দে হনলে? কিয় ন মাইত্তো, আদব রক্ষা গরো। আজি বৃহস্পতিবার জুমার রাইত বেশি বেশি গরি দরুদ শরীফ ফরিবান দে। আঁর নবী রওজা মোবারকত্তুন ফর্দা খুলি উম্মতর চেহারা উজু চাই থাকে হদ্দে। নামাজ, রোজা, হজ, জাকাত এগুন অইলদে আমল। দরুদ শরীফ অইলদে কবুলিয়ত। হনো মিক্কা বাজা ন থাকে হদ্দে, ডাইরেক্ট আল্লার দরবারত কবুল। বড় গরি হঅ না। তে আল্লায় বেশি বেশি গরি দরুদ শরীফ ফরিবান বৃহস্পতিবার রাতিয়া। আষ্টজন মানুষর শরীল ফইস্তো ন। এডের মইধ্যে যে ব্যক্তি জুমার রাইতত মরি যাইবো গই, ইতার শরীল ইয়ান কবরে ইজ্জত গরিবো হদ্দে কিয়ামত ফইয্যন্ত। ইয়ান এত ইজ্জতর রাইত। শবে কদর রাইতত্তুনও বড় হদ্দে, বিশিত বেরগে রাইত ইবা। কিয়া? এই রাইতর মইধ্যে নুরুন নবীর নূর মোবারক ইন সৃষ্টি গরি গিয়ে। বউত বড় বড় হইতে। তে ভাই অল, মুরব্বি অল, হায়াত যারগই, সময় যারগই, নামাজ ফাঁচ ওয়াক্ত ফরা ফরিবো। হুজুর, আঁই কিচ্ছু ন জানি। এডে কিছু জানা ফইত্তো ন। তুঁই জানিলে 50 বছর ন ফার অইতো। 50 বছর তুঁই চার দোয়ানত কাডাই দিয়ো দে। অইছে হঅন নি? তুঁই জাইনতে জাইনতে ফুরা যুদি নামাজর অদে অদে বেগ্গুন শিকতে যঅ, তোঁয়াত্তে আর মসজিদত আইয়ন ফইত্তো ন, এদ্দুরত্তুন কবরস্থানত যাগই ফরিবো। তুঁই এল্লাই মুয়াজ্জিনে যেত্তে আজান দেয়, إذا نودي للصلاة। মুয়াজ্জিনে যেত্তে আজান দিয়ে, এডে হাইয়া আলাস সালাহ উগ্গা শব্দ হয় না ন হয়? মানে হাইয়া আলাস সালাহ মানে নামাজের দিকে আসো। হাইয়া আলাল ফালাহ মানে কল্যাণের দিকে আসো। ডাক দিয়ে দে মুয়াজ্জিনে। আঁর রসুলে হদ্দে ইবা ডাক মুয়াজ্জিনর ন, ইবা ডাক কার? ন মাতর কা? আল্লার ডাক। তো হনো ব্যক্তি খালত, কুলত, বিলত, জবিনত, সামানত, দোয়ানত বই লইয়ো মুয়াজ্জিনে ডাক মাইরগে হাইয়া আলাস সালাহ। এনে হত্তাও লই মাত্তর মসজিদ উজু আঁডা দিত্তাইল্লে। ওডা সোলামান, তুই হডে যর? হদে মসজিদত যাইদ্দে। হদে তুই তো কিচ্ছু ন জানস। হদে হাইয়া আলাস সালাহ, আল্লায় ডাকেদ্দে, ইয়াল্লা যাইর গই দে। হদে এই নিয়ত্তান যার ভিতরে আই গিয়ে গই, এক এক কদমে জীবনর গুনাহ মাফ অওয়া শুরু অই গিয়ে গই। আঁই কিচ্ছু ন জানি, কিন্তু আল্লায় ডাকেদ্দে যাইর গই দে। কার ডাক? আল্লায় ডাক দিয়ে দে, আঁর নবীয়ে কইয়ে দে আল্লায় ডাকেদ্দে। এই ডাক দিয়ে দিয়ে নাল্লাই মসজিদত যাইর গই দে। আঁর নবীয়ে কদে যে লাস্তা উয়া দিতে যার, কিয়ামতর দিন লাস্তা ইবা তার ফক্ষে সাক্ষী দিবো। অরে লাস্তা সাক্ষী দিবো দে ন। ঠেঙের নিচে, জুতার নিচে যে ধুল বালু বাইজ্জে, এগুনো তেঁইর ফক্ষে সাক্ষী অইবো হদ্দে। বুঝত আইয়ের না? তিয়ালে কিচ্ছু ন জানিলেও মসজিদত যাইবা গই। হ ভাই, কিছু ন জানি না, আল্লাহ আল্লাহ গরি সইদা দিয়ুম দেরি। হদ্দে আছে দে না? আল্লাহ আল্লাহ গরি কি দিয়ুম? সইদা দিয়ুম। এ দূর মসজিদত গেলই, আল্লাহু আকবার। নিয়ত বান্ধি যেত্তে সিজদাত ফরি যাইবা। নিয়ত বান্ধি যেত্তে সিজদার মইধ্যে ফরি যাইবা। ফেরেশতারে আল্লায় শিখাই দে, ইতে জবিনত লুডাই ফরিগিয়ে নি হঅ। হদে ফরিগিয়ে, হদে তইলে গোডা আল্লার জবিন্নান তার ফক্ষে সাক্ষী গরি দঅ। ইয়াল্লা কিছু ন জানিলেও, ইন কি লাগাইয়ে দে আতত বাজের দে। জেহাদি শাহ মাইক সার্ভিস, হই দি মিডিয়াত গেইয়ে গই। আবার তাই খুলি ফেলাইর। আতত বাজের তো, টনির অইলে তেতন আর যাইতো গই। হই ফেলাই, মিডিয়াত গেইয়ে। তোর ইবা বারা অইবো দিশা মিক্কে, হাজিরহাট, আনোয়ারা। তইলে ইতে ন উনের দে আঁর হতা। আতত বাজের দে হইদ্দে। আঁরা সুন্নি অল বোতা ন ওডো। এক্কানা লাড়াচাড়া ফরের। ইতারা তো হদে ন বুঝর কা? এ দূরত ইতে বেড়াই বই লইয়ে। আঁরাত্তে এক্কান লাড়াচাড়া ফরের। ইতে তো বেড়াই মতম চক্কাড়াত মারের দে। বোতা গো তো, হনো দরুদ শরীফ নাই, সুবহানাল্লাহ নাই, কিচ্ছু নাই। আঁরা উজুর আলাদা না, না। আইল্লা দুইবার আইয়ো, এই লাচ্ছা।